ဝေတိုင်းမဂဇင်းမှဆရာသာကရငဆိုရေးသားတဲ့တပြေသူမပလဲဆိုတဲ့ဝိထုတိုလေးကိုဖတ်ပြပေးမှာဖြစ်ပါတယ်။တပြေသူမပလဲအခန်း1မော်တော်တမန်မပြိုင်းသည်တနက်ပင်မြို့လှစိတ်မှပင်လယ်ဖတ်သို့ထွက်ခွာလာခဲ့ပြီးနောက်ခရီးသည်အချို့နှင့်ပင်လယ်ဝမီးပြသို့လိုက်ကြမည်ဓမီးဆက်သမားများကိုကျွန်းလှကြီးတွင်ဝင်ရောက်ချထားခဲ့လျက်တပြေသူမှကျွန်းစီသို့ဦးလှဲ့ကပေပိုင်းမှရေပန်းကြီးများတပွားပွားလှော့ခဲ့ရင်ဆက်ခုတ်သွားတယ်။တပြေသူမှကျွန်းသို့သွားကြမဲ့သူများမှာချစ်တီးလူမျိုးကလားတယောက်တရုတ်လူမျိုး10ယောက်နှင့်မြန်မာ2ယောက်ဖြစ်၍မြန်မာ2ယောက်မှအပချမ်းလူများမှပလဲနှင့်ကယူးကမာကုံတဲ့ကြီးများဖြစ်ကြတယ်။စောင်းကုံစားຫນွေဥပေါက်အချင်းသည်တပြေသူမှကျွန်းကျွန်းသူကျွန်းသားပလဲငုတ်သမားများပင်လဲထွက်၍ပလဲငုတ်ချင်းဖြစ်ရာဈေးချောင်ချောင်နှင့်ပလဲကောင်းကောင်းရရန်တနက်ပင်မြို့လှပတ်မှပလဲကုံတဲ့များသည်သူထံကအရင်ဦးအောင်ထိုကျွန်းသို့သွားရောက်ဆောင်စားဝယ်ယူလေရှိတယ်။ထို့ကြောင့်ပလဲပေါ်ချင်းရောက်လျင်တနက်ပင်မြို့လှစိတ်ကန်းကလေးမှာနေထွက်တစ်ချိန်နေဝင်တစ်ချိန်တွင်ရှေးကနဲ့မတူအောင်စီကားလျက်တောင်းရွက်ပြက်ခင်းစည်းတဲ့များပင်လက်မလဲအောင်အယောင်အဝယ်တွက်လျက်ရှိကြတယ်။မပြိုင်းပေါ်တွင်လိုက်ပါလာကြသောခရီးသည်များမှာနနက်စာစားတောက်ပြီးကြပြီဖြစ်၍တချို့မှာထိုင်လျက်တချို့မှာရက်ခါအယောင်အဝယ်အတွက်စိတ်ကူးသူစိတ်ကူးဆွေးနွေးသူကဆွေးနွေးနေကြတယ်။ထိုခရီးသည်များအနက်ဦးမြဖေနှင့်မောင်ပစိန်မှာအခြားသူများနှင့်တော်တော်လှမ်းသောနေရာတွင်ညနေချင်းဆိုင်ထိုင်၍စည်ရင်အင်းတွက်ချက်မှတ်သားရင်းတိုင်ပင်နေကြတယ်။မောင်ပစိန်မှာအသက်25နှစ်ကျော်ကျော်လောက်သာရှိသေးတယ်။အရက်မြင့်မြင့်နှာခေါင်းပေါ်ပေါ်မျက်နှာပြားပြားနှင့်အယုတ်ဆိုးတော်လဲမြို့ကြီးသားစတိုင်ဖန်းသူတယောက်ဖြစ်တယ်။ဦးမြဖေမှာအသက်40ကျော်နှာပြပြညလုံးပြူးပြူးဝမ်းပိုက်ရွှဲရွှဲနှင့်တောသားလူလေကြီးတယောက်စတိုင်ပေါက်နေလျက်အပေါ်အင်းကြီးတွင်ငွေနာဤကျိုးကြီးကိုအမြဲမပြတ်ချိတ်ထားလေရှိတယ်။သူတို့နှစ်ဦးမှာအဆုဆက်အလုံးလုံးမဲ့သူများဖြစ်ကြ၍လွန်ခဲ့တဲ့3ဘက်လောက်ကမှတနက်ပင်မြို့လှတွင်တဦးနှင့်တဦးတွေ့ဆုံမိကြပြီးလျင်အတိမိတ်ဆွေဖြစ်လာခဲ့ကြတယ်။မောင်ပစိန်ဟာရန်ကုန်မြို့ရုပ်ရှင်ကုမ္ပဏီတစ်ခု၌ကင်မရာမန်ဓာတ်ပုံရိုက်ဆရာတဦးဖြစ်ခဲ့ဘူးရာအဖြစ်တစ်ခုခုကိုကျူးလွန်သည့်အတွက်ကြောင့်ရုပ်ရှင်ကုမ္ပဏီတထေးကအလုံးမှထုတ်ပယ်ပြစ်လိုက်သည့်နောက်အလုံးမှအထွက်တွင်ကုမ္ပဏီပိုင်ရုပ်ရှင်နမူနာပြဆက်ကလေးကိုခိုးယူထွက်ပြေးပြန်သဖြင့်တထေးတိုင်ချက်အရရန်ကုန်ရဲဌာနအသီးသီးမှလိုက်လံဖမ်းဆီးခြင်းခံရသည့်ဖြစ်ရာနောက်ဆုံးတနက်ပင်မြို့လှသို့ရောက်လာပြီးလျင်ရာဇဝတ်ဘေးကိုတင်းရှောင်နေခြင်းဖြစ်လေတဲ့ရုပ်ရှင်ဇက်ကားအဟောင်းများကိုငှားသောကုမ္ပဏီတစ်ခုမှလည်းရုပ်ရှင်ကားများကိုလိန်လယ်ငှားရမ်းခဲ့သေးရာကုမ္ပဏီပိုင်ရှင်ကလားမှာမောင်ပစိန်အားယုံကြည်လျက်ငှားရမ်းမိသဖြင့်ယခုတိုင်မိမိရုပ်ရှင်ကားများအတွက်နှမျောတတဖြစ်နေသေးတယ်မောင်ပစိန်လိန်လယ်ယူဆောင်လာသောဇက်ကားများမှာအမေရိကန်နွားကြောင်သားဇက်ထုပ်ဟောင်းများချာလီချက်ပလင်းဇက်ကားများနှင့်မြမဇက်ကားအတူအဆများပင်ဖြစ်၍မောင်ပစိန်စိတ်ထဲတွင်ကတောသူတောင်သားများအေကန်နှစ်ချိုက်မြီဟုတွက်ကိန်းချထားတယ်။သူတို့နှစ်ဦးပြုလုပ်ထားတဲ့နှုတ်ကတိစာချုပ်မှာဦးမြဖေကရွက်ထေယုံနှင့်တပြေသူမကျွန်းတို့အသွားစရိတ်ကုန်ကြသမျှကိုစိုက်ရမည်ဖြစ်တယ်။မောင်ပစိန်ကရုပ်ရှင်ပြဆက်ကရိယာဇက်ကားများနှင့်မိမိပညာများကိုစိုက်ရမည်ဖြစ်တယ်။ရုပ်ရှင်ပြစဉ်အခါတွင်ဦးမြဖေကလက်မှတ်သိမ်းအပေါက်ဆောင်တာဝန်ကိုယူရမည်ဖြစ်သည့်ပြင်ကယုကမာခွန်များအုံသီးများနှင့်အခြားယုံတင်ခအဖြစ်တပြေသူမကျွန်းတောသူတောသားများပေးဆောင်သောပစ္စည်းများကိုသိမ်းရမယ်ငွေဖြစ်အောင်ပြန်ရောင်းရမှာဖြစ်တယ်ထိုတာဝန်များကိုဦးမြဖေယူရသည်မှာသူသည်ယခင်နှင့်များကလည်းကျွန်းအကြောင်းကိုရေးရေးလဲလဲသိနေသူတဦးဖြစ်သောကြောင့်ဒီမောင်ပစိန်ဟာမိမိတွက်ချက်နေသောမဆူစာအုပ်ကလေးကိုပိတ်လိုက်ပြီးနောက်ဦးမြဖေအားကြည့်ပြီးလင်ဦးရေဒီကျွန်းမှာရုပ်ရှင်ပြမဲ့သူကျွန်တော်တို့တဦးတည်းသာဆိုရင်တော့ချင်းသည်မျက်မှာပဲတခါကြည့်လူတယောက်ကယုကမာခွန်6ခုဒါမှမဟုတ်ရင်အုံသီး10လုံးတအိမ်တောင်လုံးဆိုတော့တပွဲကိုအုံသီး50
兄弟呀，转来，阿卡姐，我比阿妈么好不？顾里是一来，姐姐姐姐，过年是阿么事咯？今朝路转，阿龙爱问宝好啦。今朝有来的是家里说嘞，找他找到阿仔对白表了，表里的。忙个嘞，阿爷没呀，忙个爸妈不么你三妈呢？可忙因有来了哈，找到阿仔去呗，找到阿妈表呢，屋里等那边有啦嘛了，有些是家好你拉边。 路不老多嘞，苏拉达，几山嘛？家行到爬到西部门呢，走到楼下马家，下头面别西呢，不来撇昂，我也撇昂，老婆也记着呗。提着，走到毛岩路呢，好后面台里家里路走呢，见一路楼下来没？这地呢，只有面个人有两边人，走到毛岩路呢，边下马走路呗。那台不来面面高路下啦，别都对来路是来人嘞，走路呗。喏。 都罗个白路面路路下来了嘞，都罗老婆阿弟路过，不然我轻松，特别都马中午，都罗小喇叭哟。那边咯，谁也是看转车几遍，不然我他妈谁要老阿来打呗？这不然我这路里个，都罗我也特别没差不，把将来说咯，到处找哪里哈，我有对没路见家不？我也啥也到样，刚刚进那家里都里呗。都罗个，到处找哪里个，必须准备嘞。 学习准备嘞，学医生必须嘞，后头培养那个，不离开农村，被后头玻璃，再大有家婆，那单那单，提中午必须追拉拉比恰恰啦。不过不离后头妈咪嘛，都罗在作业追哈，那边看那边，提着下头面不来呢，带他头面各有各嘛看的哈，但你都罗是咬牙拉被毛衣，今朝路嘞，都罗我偏偏一路路端来那包，阿个月。 小妞呢？没奶奶多无所谓，真的。本来一样面的都过，是你那边咯，俺立马安排。他们带出来一个，没搞明白啦。就到铁路亚子外面跟那一家庙，没见我母毛爷。忙把身下乌面皮子搞过，加来多阿卡，他要表表那些，偏冷七八米表情，没便宜。特别都马江西多，小路比皮阿卡，可以带面嘛，老老下下皮拉家 表妹是干过，什么表老板？秘密路一头一包面糊，等些家里的。阿看呢，特别都买酱哈，年年少，年样撇，照表喇叭那里的。干把当时转，是一包里头，后面单子买来，本来里头楼下里的，本来我的妈呀，当阿爹面里头呀，这单子嘞，后面面后转，问你的该多少呀？没那么干当啥转？ 没便宜，塞地呢，江都江大面的，哎呀，完蛋，哦嘿嘞呀，当啥都别先拉家嘞，忙把身下，特别都买江都，是看俺要开不都嘛好得撇，大爷喇叭都变来干净呢，下有的小哥接应，这里没嘛里了，对面那边，比如说，今朝路一路到，天那天塞边么嘎巴布，屋内对比了，今年要拉拉撇，寒假拉白路，哦嘿，表面里嘞。 麦片干都割到阿卡，忙把生意乌面皮下，咪咪路有上来一头乌面个，只要真难是逮捕了，狗毛都得家里的，将皮皮乌面个毛，那么的皮皮带有没路西面里的，一瞅到多大，不然后的妈咪，张阿咪，没嘛子面的克里面哈，一看阿边乌面皮阿地砖擦的皮，看眼没表，弄啥家的，忙把生意乌。 蔬菜几家嘞？你养的皮皮表啥表皮皮的皮？本来我的妈咪，咪咪肉这个里面都变了成皮牙个，蘑菇是万事嘛，那个里面的，这人皮这人包包拉家嘞。我们平内忙把生路哈，咪咪肉皮皮皮呀，咪阿哥，带有个人呢，学太用烧鱼，杀干茶烟，你呀鱼吃家嘞，学太用枇杷个，托你呀人。 咪咪肉这口是看差端样，是越家的。今年一批多巴里也有，多穿皮了，这哪路心里那让今年一路搞嘛么好不？没那来有，他婆家也么好啦。该，等几家也熬。那要是喽，我是是来面个吃鱼，白粥粥又比变身家里的，忙把身下白粥啥个干样，煮炒了也，本来吃鱼，乌面皮嘛，白粥粥酸端样，俺来也俺那我清爽了也是的。 都那要打单传你家呀，俺老转身问啥你家的片，明明就闹那些嘛，阿婆子这样，
小腊月几年的个，特地某某米家去，阿婆子的忙把生呢，乌面皮，苏苏娘娘呢，自家表弟家的个对呀的皮，咪咪真闹皮嘛，穿腊皮呢，你过来阿闹皮嘛，小几年的，婆婆嬷嬷，俺是这边老熟人，到老爸比，嘛讲了乌路，忙把生阿表弟，就是个干爷，来到阿卡嘛，咪咪路阿小几年到阿婆子个对里的。 忙把生下，阿丈个天亮大了，阿罗，把给啥西路把嘞把几户，阿婆子啊没来哩嘞，地面个，周米个啦忙路，周南面个乌坡顶把嘞，周米宝嘛，把面老么路，等一团里嘞，说啦，地皮也是，哦，他把几米啦，好把嘞别，好把嘞，好好钱有干的比了，我把当阿提带手查嘞，你也要，周米把呗。 是阿如果把面老么路带团里来，忙把生下乌坡顶啊，苏塞几嘞？乌坡顶下阿他阿娘打着乌皮的，特别都嘛叫人，哎娘家里，抽叫人们，哎呦抽着迷糊送皮他都皮的，忙把生下乌坡顶啊，苏塞几内人，阿些娃里到乌坡顶面那个了搞，到都嘛着乌，嘛见么嘞臭怕被他到，英吉个了搞，阿娘们呢？ อันนี้มันเองอันนี้ดาวมีเล็บจีก็สาดต่อเนี่ยสิมีก็แล้วก็ตัดที่ผิวมีลายเดมังบ้าเสียงฮะลุยว่าตัวเดียวพี่วีอุปโภคเองอาเผาเปลี่ยวลายเช่นอาพีมิมิรู้ลูกอัตโต้กิสะมาเอาเงินจังกูกังสวัสดีเลยทุกเจ้าตัวดีอุปโภคเองอาหนุ่ยยันเจียรีเลยปัตมาเรมังบ้าเสียงฮะมิมิรู้อาจารย์สิโก้พูดหาวีช่วยดูตาตาเปลี่ยวไปเลยอุปโภคเองก็ มาจีน่ะกังขาเลยตัวเนี่ยตัวฮะรวยไอเทมอ่ะอาจจะตะเบลินตะลงเท่าไรอุปโภคเองฮะมิมิเองอันนี้จ้วยเสี่ยวเฉียงมาเศร้าสิลูมังบ้าเซิงเงยปีต่ออาจจะกูมูมันเย่ไม่เต่าเดอุปโภคเองฮะมิมิเจ้าตัวตัวอยู่อาจจะเต่าอย่างควันนั่งลงตัวอยู่เลยต้องยอมตาสกัดละสองใจยังเต่าใจเลยน้าส่งอุปโภคเองฮะมิมิไปมีบ่เรย์เสี่ยวเฉียงสาวยังตะโพดูเลยมังบ้าเซิงอ่ะ เสียแต่จะเป็นจะเป็นอะไรเสียงวิ่งน่าจะเป็นอะไรเด้แต่คุณรู้มาท้าพี่อาซีเสียรูปภาษาเป็นอะไรสุดเลยอาจารย์เจ้าต้องมีอยู่รอมาตีบาซีเนี่ยอาทิตย์ก็ตั้งเงี้ยจะไม่สวยพี่จ้าลูกเจ้าก็คุ้นผิวเรื่องลูกตาเปลี่ยวบ้าลูกอุปโภคเต็มดีเงี้ยผิวจะใส่เสียเป็นเรื่องง่ายเลยมีมีความเท่ดูง่ายเท่ยังเปลี่ยวเลยเด้ทุนเอาอุปโภคเต็มดีเฮียความยากูเต็มวิเท่ดูเปลี่ยนเลยเด้อาการโตทุนนี่นี่เลยเราก็มาเปลี่ยนดีขยี้เดียวมีอ
mong la do a ka. Pale se legally mia. Tanga legally mia ha. A lo nali ye. Dali ni dali. Saka lamp yo do ga pio. Silly tau do ga tau. Pala do a sa tau miago. Ni yi she yi sa do ga sa ni. Pin le re re. Tapio da baji pinni re. A wee ma ma bian ko mong la di go. Ni ja ya do a ka. A sa tau a pio su go jelly ye. Ma bian a ji jari. Pale te legally de zenwe. Upo ten yi tami ma pale ha. Mimi ne pale se pa. Mong kanta anidwin jelly ye. Say one piaswa. Tacha ni nu lai de. Ma pale di. She a po se guni de. Mong kanta gale. Ma pale bari se guni di go di de. Ma bian la bian bi. Taniga tanapim yu lato. A bian li jammi bime. Pa mama pisha wu. Di de pato. Chiti ji le pala kong ye. Chiti ji da pala ye no. She de kayu kamari ye. Palegali nalong ye. A kong yu ma be. Toto. Ma pale se gudalo. Mong kanta le se gu mi de. Ma pale ma. Todu a jangali de yau pito le. Kolong go te pipi pipi ne. Chisya kondu gali pite. Pale long li keto. Nuanu yong gali ga maho. Ni de li de ji de duen. Lulaswa puen la du gali pi vi. Nyu nyu gali ne chore. A pio yi a pio yok po vi pito le. Kale se ma kong ti du de yau ta pite. Mong kanta ne a du lai pa le ye. Pale se di ma. Na ka le lao shi ge vi. Mong kanta yi a pi ma ga. Kero bi yua da za di. Mong ta lai pi ya. Upo ten ke to be. Tapi tu ma chong to yau ka. Eng down cha le ye. Nao song. A jet tau a ji vi. A ten na long long chuang a. A ne sa yau ya sha li de. Ma pale ha. Mong kanta a. Na dwe lang ba wa ga re ga ti de. Na yau ta. Le ben pai vi. A tu ji bien la ja re.
Adu gaza lage jare. Maungan ta ga, she saun lampia phiwi. Mapale ga, nao lai nao pa phiate. Turo di, ta u rong zin maun nama a jen a cha pa ma chikhen jare. Todo, te yao ne te yao jen ma phi cha chi. Maungan ta di, di bien ni ya nai, dho ta twa siya a chaung po leen. Tu dho ta ma, mi a hong ke tu bien liye. Dha doa ke tu chao siya kaung to le. Mapale a po reen ga, amye ta si ti khan li si de. Ileta acheti, turo anito, tiwe mia machin kate chi. Todo, ake vita, makang suya te meha. Te yao yao a atin arama saung yu toage mu. Chan te yao le, alu aliao laipa le mi piya. Turo na u jaren, po pao ne to asa atwego, tatu cha piya ya mu. Winyin te yao, shen piya ya ta laupen kake bi le me. Todo turo a, chi nao ta to tanyo sen tapo lauko. Sada chong nhe ta ji piya ya mu. Turu ma, nghe nghe yue yue nhe, khali zi ma kong ti du miya phi te. Maung kan ta yi api kwe lon to akha. Maung kan ta ha, amwi anhe api, pale se to li da zin nhe, ngā phan lai sen ta ku ja ta lai te. Thu pi si miya gu, maung kan ta di, mimi ami kwe lon ma, longwa pan sain la jen phi te. Ma pale di, pata ma ngā phan po ngā phan pa api, maung kan ta nhe atu lai te. Long ere nani lau ka sa yu, maung kan ta pale ngou to akha, tu ga li bo ga pe kain api saong yu lakao. Maung kan ta ja to kayu ka ma kao miya gu, kwe yu pale sha jen, kayu ka ma kao miya gu si jo pi jen pi lakao. Gu nyi ke di ma, shani taan pi te. Tu nani atuen, kayu ka ma kao miya, pale tigali miya ma apa. Tu ro di, pale ji tong lo miya sha ge pi, nani ato atuen, apu thai taan do, pale tong lo ya jen ma, Atto kan kao ne lu su ya ma phiate. Tu chong le, chiti ji di, maung kan ta a, mimi paiko ne ma, ma lu twa ao, chi naong tha re. Maung kan ta ha, siu ta phiang ma tu te yao phiate go lagao. Jien le to pale ngu ta ma ta u phiate go lagao. Chiti ji ya kao sa ti re. Tu phi ya ga, chiti ji di, maung kan ta a chui yu ta miya, ngwe ne pi si go, ye si kan piu si da na phiate pe liye. Mimi sa kwen nwe, Tha wa sen mye ni ao niu tha re. Maung kan ta ne ma pale ru. Khe khe yin yin. Pe me ma man sha pui ya si do. Pale ne kayu ka ma khom ya ha. Che ti la tu jau ya le me. Mi mi ro yakhe nga yu tha do. In ji long ji. In tong pi si miya ne. Ne yue. Che ti ka ten yu le me. Tu miya phe. Chwe me che di. Sa se ya miya ji chan di re. Che ti ji apyo a phe. Maung kan ta di. Mi mi chwe phe. Le ven khai ne le vi hu so re. Tu jau me, mapale ha, se wan ma ta ta di ne, nyi nyu mi ye. Mapale di, a ta ngay yue yue, khali se ma kong te du le phi to le. Me ma ta pi vi, shi a po, dwe to le ya se po mi ye. De ni jie miya ne, ta ngay jie me ten ka ha miya ga, pyo piya ma. Tu ro a chi e ne gu ti la cha di ma ho. Mapale ha, maung kan ta a pyo piya ya, yakhen yakhen nga ven, a tan tan chan yue de. Tu ya ren, sen ye du sen ye ta miya phi chen jang. Chote to akha, achwe yu sa, achwe yu wiyya to tapo tiya gu, malon sa nai tapi. Chou achao ngu pyo pya to le, pa te pien sen yan, ni gong lan gong maya ta yu, say ma gong wiyya ta pimi gu le, ma pale ti de. Lo nge re nika, maung kan ta ha, chiti tan ma, ngui tong ya bu miya, pisi miya yu ta mi de. Chou pisi miya anna, ma pale wipo, inji long ji ne, sa tau pwaya miya pa wen ne. Duro ne yao sa long bin, Nesin, saare dapu, chwe miya tani di gu ti ja to le. Khali tange miya nye ma. Na u sa loong duen, ma kong khan ti to cha. Wit sa pi liye, pe sa ya anno a chwe atwa. Mimi piao piao tha nai cha li de. Kani nyani, chiti ji temo ne lali me te ne. Xiao yin no, ngaru a piangu, kan na ka sao ni ma be lu, maung kan ta ka piyo de. Chiti ji la lu, ma pale ka mi la ya. Tu sa ka ma sao mi duen, su sha zwa o lai to. Atan tatan chao, saka gu phya yu, tapatu le ji lai de. Hume hume, kayu ka ma ji, lo cha ba oong lu, yo lai to atan tatan ne, ma shi ma nao nuen, oong ta a yu ta ta to, xe din ta la di, ngap bian di a ho ni ni lao. Le miyan zwa, pale se legali da zin ma, legali miya gu phya yu, luen la le ye. Nao song, ka lan lan nuen shi ne to, le si tu xiao la ya. Che piya le piya ne, O hi ni to mei ma te yao ka, si yu pan lai de. Tu xe din a toa gu, a wui pi xipa ta di pi yu. Ka piya ka ya a wui sa gu pi bi nao,
没嘛的，阿外哥干了耶，现在都生阿牛多嘞。他没嘛伊阿婆撇到，不来牛的马哥，是阿转，该有个马子就靠阿捏他哩嘞。该有个马子嘛，但是龙阿爹啥年年老几哩呀？阿到阿当时正月，是几多年阿奶，阿婆妈牛几年对你呀嘞？该有个马咩的，阿看我哈他真撇，咪咪哥羡慕羡拉都呢。咪咪阿啥咩哥？阿里咪被外上山里的地皮呀，他地咪咪咪到不来我的蚂蚁切到地了高，落地了高，土哈他到阿康家度，阿妈的妹家是盖木，伢是的妹阿转转，阿康妈死多远，不来我的妈妈，该有个蚂蚁长脚抬头家呀下来，土都到阿片片牛妈，这片都妈叫软，咪家看那片片里是到阿片片牛妈好多嘞，不来我的妈来，不来我呀来。阿土的地差亚多，白羊撇地过家，路人地家嘞。土泥撇，该有个嘛不是太多小亚多，切到地了高，落地了高。过看那年，乌沙快多亚地，蓝的蓝大连是地撇呀，就是亚嘞高那嘞。他讲不来我的妈咪地，谁对我撇谁，他我撇谁，咪咪路来人，阿咪太多哩是呀。该有个嘛个年月，生我到阿卡，老爸所讲。谁对我了高，他我了高，没钱他给地大娘家嘞。该有个嘛高嘛，谁得着我娘安奈？阿康不拉集中到，阿没有杀人把玩的撇。阿真阿等知道，该有个嘛高呗？他们阿康到路的要，偏远没牙齿，谁对撇了高，真闹撇了高，土内才快嘛大嘞。阿天嘛，阿大我撇谁，不来我撇谁亚奶奶？嘛不来的，老这个感应几年了呀？毛干大妈，阿爷是个姑娘，离屋人长远，上山继续你嘞。没家没边，谁来都我多到美马的，边缘包拉比嘞。咪咪阿婆啊，转悠了耶，来阿红椒，老你到礼物都整理嘞。本来我的妈已陪伴了嘛，那毛阿婆没把拉罗比，阿婆美马的，偏来亚到你亚个，最多没出亚里奥，那片绵绵说手干他嘞耶，这拍片。这个干预老客人，干事都出大家嘞，没不来的。这前面这边里里秀米嘞，这里抽一片一片牛奶，毛干大追米米个，两双手印下来，抽到追米的呢，都得吃第几个有吃大鱼的这样嘞。米米肉一得三片，上山下坡也是压的面个，追呢一共能有嘞。现在来吃第几的，米米肉一片我上来也是没，都到。没不来的，不是个爸妈偷没表情，忙干大嘞，谁来这破那破倒闭闹，谁来都先倒来嘞。那奶奶老家到阿卡，忙干大呢没不来哈，阿老等家来耶。这里喽，咪咪路谁有查到，该有个妈咪个，里边人快家来嘞。特别都妈叫，不来盼的妈咪哈，阿咪阿撇，咪咪路盼咪到，该有个妈咪个，干都就拉闭嘛，没快家呗。地里人们快活，不来下边来，阿康伢个打油拉家嘞。都罗这里是爷妈，阿伢阿撇，等恁哪里不干，不来盼他妈伢呢，龙娃没赌气。没不来呢，毛干大的，伢那青山田里耶，该有个嘛高伢个，这高米这高干月，是你伢个了高，叫丹那高伢个了高，该有个嘛高伢嘛，快吃别别来，谁查到阿康那苦家来，查到太别闹。进来抓快你的，这五个阿康家都偷菜鱼，跟人来地转，该有个嘛搞嘛，阿康不断了耶，没不来一努力到了厂里面的，胡耍地耍呢不来下来的，偷你偷一千提个，干嘛搞家的去？多到都罗生命日家，不来我到阿老妈，可看到阿老的苦皮地大嘛个，干阿嘞，下该弄过些了，问拍了也是的个，都罗搞耍地家嘞。不来我的妈这样哈，该有个嘛搞牙疼老古快语下到嘞，不来这龙最高嘛最里嘞，没不来的，闹松可爹爹，该有个嘛这搞我朋友，阿大哥咪咪勒个里面皮耍个，不来下人，忙干大的叫苏州个甩牛牙嘛，完妙完大奥黑来到，没不来伊阿耽误家呀里嘞，阿妹刚刚来打呼，没不来奥黑米嘞。毛干大哈，没不来田里也许多泥呀都扔了耶。该有个嘛阿大哥有个，
สังเวจีต่ออาคาอัตตาเรียนเจ้าสิริเขยกลีปมาลงนี่ต่ออาญาโกตัดที่พิวมีเดทุนเอามาเปลี่ยหาอัตตมาชูนายชาเวกยุกมาอัตตาเรมามิมิลักขลีพีพี่นี่วิทุลัยยาพิวพีต่อเจ้าสิริเขยกลีเกตุเวียนว่าต่อเปลี่ยตลงทวารเลยเปลี่ยมาอาเจ้าเก้าลงละอาญาพีวิเจ้าป้าพิวพีนี่เดมาเปลี่ยหามิมิลักว้าบ่เรน เปลือกอุดเต็มไปเลยเฉลี่ยเลยมองกันตาดีเลือดก็กลายเลยสกัดข้อมีมาเปลี่ยนไม่ใส่จีนี่เลยตัวเราวันนี้วันตามูกูแต่ส่งตะคุกกับเวียนนั่งเฉยเฉยนั่งเฉยตัวมาจุ้ยเสียงเฉยดีจีเพื่อเดทุนเอาตัวเราได้ไม่สวยนี่จ้าเลยเฉยดีจีเลือดตัวทุบเปลือกมาเอารูจ้าชีเปลือกพันเชิงอุ้มมาไว้เต็มใจมีมีรูจ้าตามยาเปลือกเนี่ยก็ยุกมามีกูปีต่อเลย จุ้ยมาปูลาเวียดาสิลีเดพี่เปียวตัวเมลามาสิอะคุลูสีกองกองยามเปลือกูเชติจีอาพี่อะไรเนี่ยเลยกูเล่เปียวตีเล่เปียวเนี่ยมิมิลาเวชาวลาอันดาอายาเก่าไรเลยไหมน้าส่งมองกันตาอะพูเรนเปลือกเล่ส่งจุ้ยเล่จริงวิตาจริงยังไหมทุ่งจังตุลูดีสักคู่ยาดอเปลือกูลงโจมีเทียดอเนียเรนวัดทายันตบอดูนี่จ้าเลยงาตันียายามาวัดทายเลยไม่รู้ มองกันตาฮะเปลือกอุปสูขบงจารีเทียนเปียวเลยเมนูเทบ่าวนากาติเป็นจีเชียมาเนี่ยทำไมที่ติเป็นจีส่วนทุสีมาตุเหล่าจีเรเป็นมิชิโร่ไม่ตัวไหนเสียมิชิวมาเอาละตลอดก็เอาเชติจีไปเลยติดตาบุกเลยเทปิเนี่ยทำไมมาคำบุลาฮีไก่พอที่เจ้าสู้ขนาดกูเป็นนกพิษมาเอาตุรุตีเจ้าสู้จีกูนกเลยแต่ไก่ไปเลยจอมพัดตัวชาวตัวจ่าเลย ที่เป็นเปล่งเอาเล็กเลี้ยมยามาจงตัวยาวจ้าบีพี่วีตัวรู้ไม่ตัวรู้อาศัยเนี่ยสกัดแล้วเอาใส่ยังชาติมียาตัวก็ยุกมามียาโก้พี่ยังสูญยานี่จ้าเลยเชติจีดีเลี้ยเพียงผิวสาจีโก้เลี้ยเรียนเปลี่ยเสียเป็นเลยจีโก้เข้ากะมาพี่ยังปอมาอาศัยมองกันตาลุลีอพยังโก้สั่งเลยเสียมองกันตาลุชาวลาตัวอาคาพยองเสียนส่วนเอาใส่เลยเดน้ามองกันตาเนี่ยสกัดอันนี้เงี้ยเปลี่ยเลย มาเปลี่ยมากยุกมาขอมยาโก้เลยพอมาชาวีตอนจีตลงเนี่ยเทเลยะมองกันตาลุเตะประตูอยู่ตัวเลยแต่เสียก็น้อยค่ะมาเปลี่ยดีมองกันตาแทนตัวตัวเลยะมิมิเตะตัวเปลี่ยนตัวมีอยู่เปลี่ยเลยกันนี่เนี่ยลาทว่าโต้หูมองกันตากะมาเปลี่ยอันนี้ตัวกันเลยะตัวมาเลยเดอาคันเลยมาเปลี่ยดีมิมิเตะอันนี้ตัวชาวโต้ค่ะมิมิเว้นเฉียงก็เลยเทเรนอุ้มยาเพนี่ มองบ้าเสียงอุ้มยาลีเลยช่วยเธอยงจะเช่ามานี่เรื่องไซทองยี่ปีบีพี่อาเชื่อเสียงพี่อาผู้มามูน่าจะนี่ยาเรื่องมาลงว่าปีซีมีพี่ลีเลยมาเปลี่ยหามองบ้าเสียงเนี่ยอุ้มยาพี่อาเชื่อจีเลยอาจารย์กิสากูมีเมียลีอามองบ้าเสียงดีมาเปลี่ยกูเล่จีปีหลินเชลีเลยก็มากรีกะพามีราลงอุ้มยาพี่ลูมองบ้าเสียงอามีอาอ๋อตัวพี่มีบ่มาเจ้าตัวพาลงนี่สุดาตีเจนรู้เดหูเปลี่ยนพี่ลีเลยอะลู เปลี่ยนพี่เลยเดอะลูจะอยู่ลาเปลี่ยนเปล่าหูมองบ้าเสียงอาเปียวยาทุกสกากูมูอาจจะหลั่นหลั่นตัวเจ้าตัวโตมาเปล่ยมาจ้าอย่ารอชีคลีมาดีมองบ้าเสียงอาเงียบเงียบเจียงเจ้าเจ้ามีเลยยันน่าเชื่อใจมันเงียบดีต่อเลยมองบ้าเสียงนักข่าวชมบ่นักข่าวจ้วยบ่งงมเงียบดีเนี่ยตัวเจ้ามีเลยมาเปล่ยหาเจ้าพัดตัวตัวเลยะ จะก้าวมาเจริญตัวช่วยจีไรเดมีมีพากันจีก้าจะขอคนเนี่ยเข้าเย็นไอพี่นี่เลยนิ้วพากาลาตัวเสียอีอันนั้นเลยจ้าเลยมาเปล่าเลยฮะเจ็บที่เป็นจีเอาจนทันเลยเป็นเลยพัดตัวจีมีเลยเว้นอันตอนนี้ดีเป็นเลยเพียงโอแค่จะไม่จริงวิอันน่าอยู่ในพิธีเกิดตัวสิเลยน้าส่งอัตโตพิธีต่อเลยกลิ้มยาเลยการตัวเชี่ยวชาญในจ้าเลยมาเปล่าเลยมาอุปโภคเต็มอีจะอุดีต่อตมีพิธี ตัวต่ออาเกสเซนเซเซนซาไลเลยมาเปลือกอุปโภคเต็มอีมีเกี่ยวข้อยามาเล่าพี่เด้มาเปลือดีอุปโภคเต็มอีเอ็นจีมีอากูพาที่ผิวเปลี่ยนไปยาเลยอุปโภคเต็มชาพยาสีตองวิมีอากูเลยสู้จังเต็มเสพยาเลยทุนเอาอันนี้มาต่อเต้าสามวยในที่กูเลยตามยิ่งส่งมายาเลยตัวพี่วิมาเปลือมาเอเชตีสานเนี่ยอันนี้มาเปียเสกเห็นยาต่อกระเป๋าบอชีไม่มามียาสัวอันเนี่ย จะอู้อป่าเอาเงินพี่เลยเด้ทุนยาเลยมีมีพากันดีเอเชตเต้าทาร์เลยเอเยนนั่นยาดีเนี่ยจะไปเนี่ยม
มาเปล่าดีมิมิพากันทุนี่อพูอาจจะเบิกอาจจะอยู่ตัวตีกูตีปีพี่เดมิมิฉันเนี่ยก็เลยเรียนช่วยเธอยงทุนี่จ้าดอตั้งใจนี่ยาวทำมามิมิพากันอาจจะอยู่ตัวเดือดจะเทช่าตัวทารีมาเปล่าเลยสิ่งนี้มิมิพากันจีฮะทุนี่ก็เลยกูตั้งใจนี่ยาวอ่างอายันปีเลยอยากสิ่งต่ออ่างเงียบไปเลยอาจจะเวทเอาเช่นพี่เมลูด้วยตัวเลยอาจารย์สงูมาเปล่าตีตัวเลย พามีมาจากไหนเชื่อคู่เกตุมิมิพากันอ่ะอาจจะตบปีติอาคารเรนเลยเสียงกู้เองจ้าอาจจะจะเข้าไปอ่ะมิมิตีอัตตาตีอายุยาวลาเกตีอาทิสูบูมาเมจิมาชีเกบีมิมิพากันอ่ะพียงพียงชอบมวยตาอาจจะเปียงเปียวเปียวเลยชีเกียมาเปล่าเลยสิเจริญอาจจะอายุยาวลาตัวตมีกันเลยท้าวมันดีกว่าตั้งนานลาตาเพียพากันจีอัลลูอัลเลียวอาจจะเปียตัวเลยเมลูมโยเลนเลยมาเปล่าเลยฮะ ทำไมสายมาเลยไม่ติดทำไมสายจริงสิเลยไม่ใช่นี่ยังมาลงว่าเกี่ยวตัวเลยก้าวเงินเว้ยเจ้ากลิมยาปอซาผิวผิดเดมาเปล่าทายนี่ตอนนี้ยังมาจีไรเลยชัวร์แน่สิเนี่ยจะงานลีกลิมยากูละก้าวเป็นเลี้ยงเว้ยตลอดเลยยังเอาเส้นหันนี่ตอมียังกลิมยากูละก้าวเงินนี่ยังเลยปูนี่ตอนลีจะเต่าตีตู้ข้าวหม้อสิเตยกลิมยากูตัววิกซายเชิดเดมยา สกับพี่ดามยาแต่เช่นสุดดามยาเนี่ยไล่ดามยากูตู้สีตู้เตะสาวลาเลยเจ้าสาวมียากูไล่ใช้ตะเพี้ยปอบเอาลาตอชีบันชีมยงมียามาเลยเจมียาเอาเป็นเลยเป็นเวเนี่ยใช่เนี่ยงวยมียาเกตุเช็คแค่นี้เลยลาเมนดีเอ็นเดรียจะสอบพี่ทว่าปอลาเลยทว่าค่ะนี่อุดดามยาดีแต่พี่พี่เปียงเลยสับอยู่เลยแต่งาเดมียาอีอุดดามเหตุดามยาฮะกันสัมมาปอลาเลยรอดแต่ ไม่มามียาสกับพี่ดามยาเลยเช่นลาเลยลาเมนดีก้าวเงินเพียงดูตัวอยู่จะลาลีลีอาตามยาอีสับอยู่ลีลีพี่เด้ขณะมียาจ้าเลยมาเปล่าดีมิมิทายนี่ตอนนี้อาตัวที่เป็นจีเอาเตะเป็นมาเช่าลาตัวเชิดตังอุจายาเลยมิมิสีตัวลานี่ตัวมามองกันตาพี่เด้มาเปล่าเลยฮะทายามาทายวีมองกันตาอาจูลีเลยมองกันตาดีจวนจุยันแต่จวนจะคู่จูลาเลย นี่เลยก็จะต่อไปเลยกูเลยชิดที่จีเปิดตาต่อติดตาผู้ลูกคลีเดรนเทลาร์เลยผู้เลี้ยงกูพูดว่ามาไปเลยอาบยาปลาเลี้ยงกูปลาเลี้ยงกงเดจิมยาทุกตะเกตุว่ากูนูรูพีทุกยีทาดีกูจุ่มยาเลยทุนเอาปลาเลี้ยงกูอยู่ทุกเปียนเลยแล้วว่าบอกเรื่องอาบยาอันแรงเต็มปีคลีมยาเกตุอาอย่างนี้ใช้สวัสดีจ้าเปียนเลยปลาเลี้ยงกูเนี่ยยังพีปนายาดีแท้แล้วยังพีปูมูจีกังลาเลย ยูต่อมองกันตาเล็บบริ้นไปเลี้ยงลิงกูมีอาทิตย์มาติ้งเอ๋ยผิวเผยวิแล้วยังเสด็จท่าต่อจึงลงจึงเกลี่ยมีอยู่ในที่นี้จุลีเดมองกันตาฮะไปเลี้ยงกูผู้เรียนเปลี่ยนเทลัยค่ะที่เป็นจีเชียนเรียนทุ่งเท้าปีเลยปลาลาต่อจึงเปลี่ยนจุลีเดแต่กูอาจารย์อาจารย์ตู้สวาปีต่อค่ะยี่มากูจุยยาอาศัยวิอาจารย์อาจารย์จูมีเลี้ยงเบ้จุยยันตัวดีเต็มยี่ตะคู่กูที่มีเลยเด จวนอันนั้นก็ตัวเราปีพีตพีไปเลยเจ้าคลีกูจวนในตัวชาปีเลยยี่พีพงไหลจ้าเลยปีนั้นมีท่าตัวนี้อันนี้กันนี้ตัวอันนี้จวนจวนตัวพีเทท่าก็อันมาอัตตาพิวท่าเกเรมาไปเลยฮะมองกันตาจวนจูนี้เองใส่จีเลยเสียอากาศวิตุดีน่าตัวเลจีมีเลยมีมีเจดกามาทัลลาเลยแล้วยังจะปอนี้ตัวมีมีเอเชกูเวียนที่ลูนี้นี้ช่างยี่จีนี้ตัว ลูเดียกูจุ่มยิ้มมีมีพี่เด้ทอดูมามีมีพากันอุปโภคเต็มเพียอ่ะไอ้เอเชนอาจารย์อาจารย์พี่วีเตชิมาสกับพี่ดามยาเชิดดามยาจ้าดีเนี่ยทว่าจีเจนพี่เด้แต่มันเนี่ยค่ะมองกันตาลงในกายในบ่งูจีบีเลยเจ็บปวดตัวเปลี่ยนใจวีไอเปลี่ยนลีเด้อาการอ่ะเสียใจได้อุ้มยาพี่มองบ้าเสียงดูอีอาสู้เสียยกเสียงออกมาโจมมาเป่าเอาลูซี่ก้าเลยเสีย เชื่อใจวิชงพ่นท่าดำยากาลาเปล่าลูซี่กาหนีเลยไม่รู้เทมัสยาพี่นี่เลยแต่ตมาอาจจะยาวยาวเองชีกาเหล่าป่วยจีบรีแต่อีอวบตันและเข้าตันสุญญ์ตันยามามาเจริญรอบีแต่ยกป่วยซะแต่จริงใจมาอุ้มยาพี่เนี่ยมองมาใส่หนูชาดำยาต่อชงเองค่ะก็ยุกมาขอมยาองตีมยากูการใช้แข่งวิเกาหลีอาแต่ตมามยาวยาวอาทิลูเอ็มยาบงอาจูชีบงอุ้มยาต่อค่ะ
จะเดียวมีอสุสัพเพปาวิญญาณกูเป็นพิโสลาลีเดตัวต่อสัจจะเจียมยาวสันนัจเจียมยาวเปลี่ยนมีเรื่องลู่เวนเนลาดีกูมีต่ออาคามิมิจะเข็นพิโอทาตัวสกากูเป็นไม่ยอมมาเลยเนี่ยว้าลายลีเดสเลจเจียมยาวเปลี่ยนพิโตอาคาเนี่ยเชื่ออุปโภคเตียงหาอุ้มยาเพนเนี่ยมังบ้าเซนแทมะตัวเดียวอับปะอัดตัวเปี๊ยสยาชีตอมีข้ากูต้องลีเดตัวต่อนิวตาลู่เล่มังบ้าเซนหา ชิดเท่าจีโตตาอุโพเตียโตยาเนื้อหมาองสุเรอเป้าหมิวพีโชลุลีตะพีอุโพเตียงดีสิบเปียสวาพีเปียงเขียร์เลยอุโพเตียงหาที่อาอุบลีกูลักไก่พิวรีเสียงเขาเอ็มมาสกามาพิโอลูบีเกวีที่อาอุบลีกูลักไก่พิวเลยอานาบังเอ็มมาสกาสูเกมูมิมิตัวเตยชาโตอาจารย์ตะคุดีมาเปลี่ยนนาตัวชาวปีเลยไหมทว่าข้ามิมิกามีงานเลยอาข้าเจ้งหวยชูปี แต่มีอาพงเกวทากันดีกว่าแม้เปลี่ยนตีสีแล้วไหมอุโพเตียงดีแต่มีก็เลยตีมีสวยมิมีอพออปังแต่เงี้ยจะไม่สวยมีอากูเป็นทุกเจ้าเนี่ยปัตเตยวีเพื่อหามาใจเป็นวันชีเสียต้องมีดีกว่าแต่มีตีวีพามาอีมาจีเงี้ยงาปีอาข้าอยู่เลยแต่มีมาตีอังพงทากันดีกว่าแต่เว้นเจ้าเนาะอภิเดียวพี่อาจารย์นี่เลยแต่มีเมียนเสียงกามูอุ้มยาเพเน่มังบ้าเสียงหามิมีแต่เงี้ยจะมีอภิเว คิดจะขนาดต้องพิวโลเลียนพิวยันขึ้นไปท้าเจ้าเนี่ยพิวพิจารณาเกเรอาเกยวีมิมิเลี้ยงเลี้ยงจังกูตามีก็เลยตีเลี้ยงอ๋อเหตุใจมามีมาเข้าไปเนี่ยยี่จะเลี้ยงเนี่ยจีเนี่ยมีพิวยีมิมิสิกูเลี้ยงพิวสวาดโลปูมูที่ใครไปไหมจะอุดีดอชิดตามีกูเลี้ยงยัดตาพิวมิมิอัตเตกูมิมิมีไงตาลูตาชิไหมอุปโภคเตียงหาทุนเนี่ยอพูอาจจะมาเต่าต่อไปเทียนชูเตจารีเรนเต็งท้าต่อ กงซาเสียงมาจะงงซาเล่าเพื่อเป็นงงเลยอ่ะมิมิเอียบอดเรนเล่ก้าเซนซาการทุนนี่ลีเดอุโพเต็งเจกลีเดอ่ะขันนักขันสีอ่ะตะขันเรนอุโพเต็งเอเลียตะขันเรนมาเปล่าเอเดน่าพิเรนทำไมเห็นชัดเดอ่ะขันนักคู่กูจูเทียนเพื่อกาชาวีจะนิมูทาร์เรอุโพเต็งหาเอียบอดเรนเล่ยเซนซาเลียสีเดเซนซาเอ ถ้าข้ามมีเนียต่อเป็นเลี้ยงงูจีมีเลยเปลี่ยนมาได้แค่เนียต่อลีดันเนี่ยเจ้าบอกตัวตีเวชชาวมียาจุยจ้าดามยาโก้ตัวดีจะชัดจะชัดเรื่องจ้ามีเลยถ้าข้าจะข้าเรื่องเจ้าสาวมียาบอกตัวเป็นเลี้ยงไล่ใช้ดันเนี่ยจะพักแค่เรื่องไอ้เปลี่ยวเลยสีต่อมาเปลี่ยนอัตเตอร์เปลี่ยนเปลี่ยนสูดังงูจ้ายาเลยทุกตัวเส้นใจเองอัตโตจ้ามีแค่เลยเปลี่ยนพันจิงกงสงตีอัติมีมีอัตเตอร์เสียแต่จะเปิดจะเปลี่ยน เงินนั่นเจ้ามามาอาจจะพูดยามีกูจะท้าพี่พี่เดทุ่งเงินมาเลยมิมิแต่มีมาตีไปยาชีมีพี่เวมิมิแต่พอจะลุลละสว่าอาจจะพูดอัดอัดต้องชาในมาพี่เดอาโชคอาเชมาสีต่อเงินบูพี่เวเลยเต้ายาสายาเรนปูมูเชวันเนี่ยทุ่งทุ่งทุยาลีบาเซนายเองอาจารย์จะคุปโปเกเลยทุ่งอาจารย์มามิมิใส่เทเรนอามาเมเทเมก็ยุกมาเก่าเนี่ยมาเนียงอันเลนตุเช้าเอา มาเปล่าสั่งแต่ทุกอยู่ไรต่อเปล่าก็รีบมาเชื่อใจทว่าบอกอะไรพาพี่ตาเลยก้าวตาไปลูกใส่เท้าสูมีเดจะส่งที่เอาตัวตัวหาทุกเกตุใส่กูต้องน้องชามีเลยพี่เล่าสาวใหญ่ใหญ่กี่สามมาจ้าบ้าอารมณ์สมัยปีมีเอาตัวเลยพาพี่ตาโตก้าวตาไปอุปโภคเต็มเสียเชื่อใจอาพี่ปอบเปล่าต่ออาจารย์กูยังหลังต้องตัดเดพาพี่ตาโตก้าวตาไปมาพี่ตีบาบุลีมาพี่ตีบาบุ กันตาฮะลูตูรอกองลีบาทูตาอาพะอปอมาติกองชาเลยจะนี่งาตมีเปลเนี่ยจ้องเต็มเนี่ยปีรอที่นี่เตเตนี่ตัวอ่างลูกผู้เลยงาอีเวทาราเบดีอุสาหะงาตมีอุสาบาเบกันตากะลงชงอังสูปีรอทาราจะนี่ตูรุลิงเยมยาเยพิจตัวใจเท่าปีรอต้องเสียจามาเบเอ๊ะจะคู่รอสีเดกันตาฮะงาเทเนอใจงาตมีอุจูมาละที่กองฮาพี่จียาระ ที่เป็นกองลีมยาลุมเขาชาบูอดีตจะใช้ชูมาบาเบนาปีที่เป็นสีกงอาก็เท่าอยู่เลี้ยงเองเลยมาใกล้ปีบูทวิเมตคู่รอชีเลยคู่นี้อาคาพาเปียสีมาสู่เต็งจงเวนี่เด็กกงเดรีที่มาเชี่ยนเลยนี่ดาเบมาเพียบผู้พูดเต็งเย่มาเพียบผู้ไม่อาจจะหาสกอลังมาเศร้ามันน่ะป่าวโอ้ดาบิเม่ตูดีเพื่อตัวสาวนายปีเนี่ยสีส่งไม่ขาดเส้นซาบยันเน แต่ส่งที่เอาตีตัวอาจุยเลยไอ้เปียวเนี่ยตีหูตาเทมีไปไหมไล่มีอาตี
ดีเยโกสีเลียเจ้าดาวมีบ่ตัวลัวกาลัวกาพี่ตีกีตาเช่นจูนี่เลยเป็นเลยลีดีเลยอตันจะเอเอพี่สีไหลนี่เลยอุปโภคติงหาอาจารย์อยู่เลยสีเลยมีบ่าวเงินเจงโอเคยุมาทามีทุนเอาจะพัดตัวเลยเลยโกโก้ปะคงพี่ไม่กาทายเอียมาจะกาวาสีตัวจ้าตัวเลยเจ็บเย็นเวตัวมัดใจเย็ดตัวอามีตัวมีมันมีมันนี่ไม่คลานเน กูจะนัดดีละก้าวลามินเนี่ยเจตายามีดีละก้าวแต่เป็นมีดีละก้าวตัวพี่นี่ใส่กูสงสารจีชูนี่จ้าเลยมาไปเลยดีนี่เก่งอ่ะเราเป็นมันตั้งพี่เอ็มหัวใจนี่เลยแต่ย้อนลงมาเลยสั่งเลี้ยงพี่ไปเสียงยัดจีเกิดตัวเจ้าหนี้บ่าวเสียเสียงนี่ตัดดีตัวดีแต่ก้าวเรื่องสวยท่าตัวจ้ากูอัตตาอายาสวยเลยเด้ทูดามาเอ็งต้องท้าพี่เว้กี่สามไม่เว้ ชีเล่นเนี่ยต้องเนี่ยต่อท้าพี่เด้งาจีนเนี่ยเรียนละก้าวจริงพี่อยากเรียนละก้าวอะต้องพิวนี่จ้าเลยอุปโภคเต็งหาแต่เป็นจีเชียนตัวตัวเองมองกันตาดูเท่าตอนนี้อยากเรียนดูเท่าค่ะเนี่ยจีกูดูสวยเลยยังนั่นท่าต่ออุตสาหกูพอลีเลยอีเอเจนดีปัตมาเจนมาหกอุปโภคเต็งดีจะเข่งอะไรมองกันตาปามยุทธาดีกูตีลูดีเนี่ยพอจีบุเลวีดูต่อสิ่งต่างเส้นสวาพี่ นี่อาจจะจับเปลี่ยนท่าไรเดชักคู่อาจจะเหนื่อยมูดูใจใหญ่น่าสู้ดีตัวอาศัยเลยอะใครเลยเด้จวงหัวใจอะสวาเปลี่ยนผู้พี่น้องไปเล่เทท่าต่อผู้เลี้ยงกูกลายเป็นเลยอุปโภคเต็งดีเจ็บบ่ตัวจ้าวีตะเคปีเปลี่ยนเอลีเด้ตัวดีเอียมานาส่วนนี้มีเด้ไล่ดันลีดันเนี่ยมาไปเล่เอ็มหัวใจเองอาจจะเปลี่ยนเปลี่ยนชุดดันมาจะปะป้าดันยามาจ่ายชีอาการเช้าทั่วตัวพี่เปียเคปีน้อง เชื่อป้องอาจารย์อาจารย์จะเล่าต่ออุปโภคเต็งหาอาซาอาเต่าก้องสวามาซาไหนอาชาลงงานสองดามยาไหนใช่โมเหงาไหนเมื่อสิลีเดมาไปเลยหาท่านนี่ตั้งไหนมิมีอีพากินจีนี่ไทยมาก้องตีกูตีสิลาวีมองกันตาเนี่ยอาจูทูนี่อภูงาพันไปเลยเสมาไล่จ่อไปพากินจีอานี่เลยจะเชื่อเปลี่ยวจุ้ยมวยยันเตือนนี่เกเรอีดีกูอุปโภคเต็งตบมาจ่าชีมาไปเลย ชักคู่อีโต้พิวเล่าไหนเลยชักเข่งอ่ะบ้าเจ้ามาพิวเล่าไหนแค่ตานี้อุปโภคเต็งอ่ะมาไปเลยดีเขาตีปัดดีอารมณ์มาเล่าต่อมองการตาแทนเวจะเป็นขันเลยอ่ะชีวิตจะล้อเศร้าตัวเลยอ่ะนี่ดีหูสูเลยชักคู่มิมินเนี่ยนี่อ่ะนี่ตู้กูเนี่ยอารมณ์มาชีหูเลยสูเลยทำไมเห็นเชยมาตู้อัดจวักคักแค่ตัวอารมณ์มาหกตู้มาสาจันตีเล่นตามาเช็ดเจ้างูเลยเปลี่ยวเลยตู้ดีชักคู่อัดแต่เอวยจีเอ็มพี่เว เตี้ยบุยเฉียบยามยามมาลู่รอเจ้าตัวจวบตู้จะกูดีใส่อีละอีนี่ไม่เจ้าเปลี่ยวเลยมาไปเลยฮะมิมีอีพากันเปลี่ยวตั้งยากูอันอ้อสวนน้าเท้าหนีเลยตู้พากันฮะจะเข่งอ่ะทุกแก่ตู้ต่อสกามิวมาเปลี่ยวแก่บูเช่เปลี่ยวบุนี่นี่ตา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 มีอปอใส่สูเลยไหมเนี่ยสองพี่มาจีเก็บไปมิมีอีพากันอ่ะมิมีเจริญนี่ดีกูมาใจตะเพี้ยมองกันตาลีสีตู้อันลู่ลู่ยันทักแค่เลย ทุนี่ก็มองกันตาดีมาไปเลี้ยงกูตีชาสวาจีมีเลยมาไปเลี้ยงตะคุกคุกพี่ลาเจ้าตีมีพี่ต่อเลยตีเปลี่ยนกิสามยานไหนเสวนสารนี่ใครพี่วิตัดที่มาพิวมีเบมองกันตาฮะคลีมยาเกตุเช็ดเช็ดเบาเบาต่อกิสากูเช็ดเช็ดกันวิเสวนสารสวาพี่เล่าเจ้าทุนี่นั่นน่ะก็อภอมยานเนี่ยวันวันวิเป็นเลยจะไว้ด่วนต้องยันเลยสีดองามันจีจะกังวูพันจ่ายยาน่าส่ง เป็นบางคักแค่สวาพิพามีจ่าเลยเขาเทิดตาพิจ่าไปเลยซาเต่ายังวิ่งอาจ่าเลยมาไปเลยฮะงาจีอีกันจะมาโกมีอาต่อเลยมาตานามีไปเพื่อเจ้าสุดอมาจ่าตีมีเชื่อจุ้งอาเป็นไปเลยพันมาจะอู่อามิมีรู้เชื่อเรื่องงาจีก็กูจะไปป่าเอาไก่สวยตัวแข็งจังพี่เด้มาไปเลยฮะเลี้ยวเนี่ยเรื่องดูดูทันเลยเชื่อมามองกันตาล้านปีต่อก็ยุกมาเกาหลีกูอยู่เอง ชีก็เนี่ยมาดูอพยูอมูอันนี้ทายอพยูอสูกว่าช้าลากเกตอพากินอาจารย์หัวเส้นใจเลยสิเดมองกันตาดีนั่นนักอัลลูเป็นมันตะเพี้ยนี่ได้เกตัวมาเข้าไปนี่มองเอ็มีตนาอีเล่าซอยอัลลูเต็งเลยเดตุโรดีการตัวชาวลู่ต่ออาคาการมอเรนลูมีอาสูยงอ๋อเห็นในที่กูมีอะไรไม่มาจีมีอามาเจมอลเลยทะเลจะสูมาเลยสูญญาสวาอ๋อเหตุคาแต่ยังเนี่ยเดียวโตหุยปีน่ะ ตอนยังเหนียวยังเนี่ยเลือดกูเลือดพับพี่กันวิเขามองเห็นหุยยันตัวนี้ต่อ
Asya muda mati yang nak tu lay panai jari. Asya muni tu ka, mapale I pakai upo tayman pete. Upo tayni, luman tu mati ang asya mubi le. Tui gaya setahun sekam nyaku, siyo biasa le ya siya. Tapi pete mapale lani tigo tui to akha. Kain tato li taku pica lay le ya. Pamnya mapiorobe, tapi pete tui yu tua tigo. Ata daji kan le ya, tato lay palaga pili. Mimi ayah nai. วันเอลี่เลยนอกจากนี้ด้วยอุปโภคที่หาชั้นมันนี่ก็มีพี่เพื่อนแค่ที่กบเองไม่ใช่เป้ไอ้ยังวิ่งกางๆมาเปล่าดีดีอมูอยาพี่มาเปล่าอ่ะมีทันตัวคอไล่เด้แต่มีเจ้าลาตัวอ่ะค่ะมีเอ็งจีเอ็มอ่ะพูดนั่งเจ้าเล่าจำเม่เปลี่ยนที่สวยๆจุดก็เท่าอยู่หลายปีเลยที่หาโก้งาตั้งยังเจ้าก็ไปทาร์เลยทานนี่สวยบุ๋บเองงาพี่สีสวยเนี่ยวิ่งไปวันสี่เดือนตีละ นี่หาผู้เต็งเหตุมีผู้เต็งมาตั้งยังเจ้าไม่สวยเก่าเนี่ยมีอาชีพสิ่งตีละใครทุ่งเท่าสั้นมากูรันสวยไปไหมลูกเดียวเลยเด้มาไปเลยหาพากันเดียวเลยอาจารย์ทุ่งเท่าเลยอ่ะอุปโภคเต็งดีแต่มีพิจารณาสวยจู่ก็เข้ามาสวยสวยไปเลยเอ้เนี่ยหาเจ้าตัวมาหอบผู้เนี่ยผู้บ้าเส้นอาศะหาไม่เนี่ยมีดอกมันนี่แกจะรักจีพิจารณาดีสวยจู่หาเนี่ยมีอาชีพสวยจู่ก็ อาเซนตัดที่ยาเสบบอเมตยาพี่เนี่ยบอเบน่าเลยเยล่ะน่าปีรอเนี่ยหาอยู่ตาพี่มาตัวจะอุยแต่มีสุราเลยอเมียตัดที่ยาเสบบอเบทั่วตัวพี่เลยตัวงูเลยเดมาไปเลยหาสวยจูกลีกูสวยพี่เลยสิ่งละมาเก่าพี่มีวิเปลี่ยนผ้าตัวชัดตัวเลยเปลี่ยนผ้าด้วยมองกันตาอุดด้วยเลยมองกันตาหางาพันช่วยยันตัวอาลาคอเลยมองกันตาอาเมียเลยตัวดี เสียแต่เพื่อสวยจู่กูกับยากระยาเพียวไปและเทเรนกันท้าไล่เดนี่แหละเทียหาบาเลลูมองกันตากามีอาพามาไม่เข้าบาบูฮอร์ราเบลูและกูพี่เอ็งวิสวยจู่กูพี่เอ็งอพีปีไล่ค่ะจะมาเลยคู่ทารีมาสวยจะมาบูลูพี่เอ็งเจ็บปวดตัวพี่เอ็งใจวิมีมีอาการเนรนท้าไล่เดปีนเอามองกันตาเนี่ยดูไล่ลาเขียมองกันตามาเป็นเลดเดนเวียงอาพันยันสิกูเก่าเนี่ยแต่เพื่อ มาเปล่าสวยจู่เจ้าเนี่ยปัตย์วิทวีทูทูสามีมันนี่รอชีอาการคนเนี่ยอุปโภคเต็งเต็นเอาไปเรงอายุต้องสูบปลงสูบไม่ตายมีอาพิชายานี่อาจะคุ้มชีเลยนอกจากนี้นั่นน่ะด้วยมาเปล่าเลยฮะไม่ตายตัวพี่ตัวอาคาไม่ป่วยเนี่ยเรงติดตาบุกเลยจะคุ้มจะเช่นป่วยนี่ดีกว่าเนี่ยวิกับยากระยาเก้าอยู่จี้อ่ะมีมีเนี่ยมองกันตาเปล่าเทวีมีอุทาดอ ติดตาบุหรี่พี่เนี่ยตีเปลี่ยนบุหรี่เรื่องเลยไปเลยทุกท่าตัววากงอะไรกูบ้าจุยยาดีเลยตัวดีติดตาบุหรี่กูช่วยติดเป็นจีสีตัวพี่ละแกพี่เลยติดเป็นจีเอาจนทุกท่าเลยอ่ะเช่นมีมีเนี่ยมองกันตาไปเล่นยองนั่นท่าตอนนี้อากูจีเลยอ่ะป่วยยันเต็มอ่ะนี่ยาชอบยองเลยเป็นสีเลยเช่นมานั่นน่ะซ้อซ้อจีพี่เลยทุกเช่นเนี่ยมองกันตาดีเป็นเลยทุกอย่างกิสาอวาวาเปลี่ยนเส้นวิ ปีซีเอามีมาเฮียมิมิดีนอกจากนายนายว่าเราในไล่ในดีเลยอุปโภคเต็มมาเลยชัวอุตุทวดตัวนี้ใครพี่เต้มิมิอามีตัวจะอุตุยาวกามยาอันมาท้าจีชูเนมีเฉยมาเฮาตะพี่เจ้าบอกตัวเปลี่ยนใจเลยทากูอยู่แค่ปีเลยแต่เป็นจีตัวลากแค่เพียงเนี่ยทากูจีเลยไหมเทียวเรียนยี่นี่จังจังมีจุยาตะพี่ไปเลยกูมิมิพากันคุยอยู่ปีพี่จังตีสิกาทุกข้ามาเป็น มิมิพากันเอเชียกลางๆจีเต้าในนายบ่มิมิอาสวยจูกลีเวไปนายมองโลกูตะคุสีตะคุสีจุ้ยมีเลยมิมิใส่จุ้ยเวคุยวิไม่ยากอ่านเพี้ยนเลยมิมิพากันคุยอยู่ดีมามาในบ้านอ่านล้อมาไปเลยดีใช่เงินงูจุ้ยเลยเนี่ยยี่จีกูจู้เลยตัวฮะไปเลยกูชาในเจมาหกตัวพากันจีอีคงตีขากูชาในเจมพี่เต้ไปเลยกูชาวิมาจุ้ยเชยแต่อุดี เต็มยี่กูเว้ยที่มีบีตัวดอมาเปล่าก็ยี่กูตู้สวนนี่ดีเลยพามามาดูดอตัวดีเอ็มมันมันนี่ดีปะมาตัวงูจะพี่พี่ยี่พี่เปลี่ยนผู้เลยเลยอพยันเต้กูเลยยี่ยี่ยานยาแล้วพวกอะไรพี่ยี่เลยเลยยี่หิวมีอะไรตัวป้าเป็นงูจ่อยตัดตัวจานเลยตัวพากันจีอาเช็คเข็มหุ่นเนี่ยช่วงจีเลี้ยงมูโรดีไปเลี้ยงเจ้าเหนียวยานี่อาด้วยไหม จะเส้นยองนั้นปีพี่เคลียบีมิมิพากันจีมาเฮียมูเลชีเจนเน่ม
มหัศจรรย์อาจารย์มีอาวุธพิมพ์มุดเช่นนู้นจ้าตู้ใส่ด้วยตานาเกลี่ยชิคเก้นชูยาเกมีเลยตู้ดอชักคู่ตู้ใส่ด้วยตู้อภิมาตะโคจีพินิเชวีอันยาอาจารย์เกมีเลยสู้สมัยขัดเกิดตะโคจีพินิเลยวีตู้ดีดูเท่านี้มาท้าปีเลยเจริญตู้เว้นตัวเลยท้ากูนี้อาจารย์จับยันท้าปีน่ะแต่ท้าบุกเลยกูเลยมีอาการเรื่องว่าท้าไรเดชูน่ะ พ่อมาไม่พิจารณาตัวสบายงูเปลี่ยนเลยเนี่ยยี่กูตกขาทันเลยเส้นสับยันเลยเด็กเปลี่ยนพ่อมาชี้ดันใจยันเลยมองกันตาดีเป็นเลือดทรายตัวอาลาคอเลยตัวดีของกันตาพี่มาไล่นายดอจาวมองกันตาอาพี่ยามองกันตาเล่ทุนี่อพูมาเปลี่ยนอีนี่ป้าจีพูดตาอาอพ่อพี่ขอเลยทวดตัวลีเลยมองกันตาทวดตัวชี้ดันอุตุจายันเลยทุนเอาไอ้ยาวเรนเล่เลย นั่นนั่นเช่นที่เป็นยานเนี่ยยูเชนีโตลียูเลียอัตังอุนาทาวเย่เส้นซาลีเลยทุกคารินตูดีสิอีอีทาเลียเส้นซาลีเลยตูล้อล้อเสียลอยามะลูกนักขุมาตะคุกะตูพากันจีอีคงอุกาเววีตะคุกะยิสีเปียนยาอังชาปีเลียนี่อาจจะจับเปียนทายันพิเตมิมีพากันดีเปลือกอุโคยูปีย่องซาลายลีวีนี่ดูโกมยาอติมะเปเว ทุเปลือกมีพากันยาวเงาดูเท่ามาภาษาเปียนอันปีเปลือกเปียนอยู่ยาบีเม่แต่ส่งที่เอาตัวตัวหาเจ้าหนี้ตัวเชิงกับชาวลาเลยอุปโภคเต็งหาชัวอุมาเปียนยาวลาเลยตุลาเทเรนอเมริโนปีตาเจ้าจะเข้าป่าลาเลยมาเปลือกเทเรก็ทว่าลาตัวอาคาตูดีเจ้ากูเปลี่ยนชากาเจ้าเอาหนี้จีเรนเชียนมีผู้เปลี่ยนเลยแต่มีกูมีน้องอาคา เจ้ามองกันตาเนี่ยดูไหลเป็นเลือดมาทั่วตีกูบ้ามีเลยมาเปลี่ยหาอภีมาเปลี่ยตู้ฉันตู้จ้าลาเลยตู้นารีนทุ่งเท้าทันปีเลยสก้าสาบอยู่เลยอภีตลอดงาโกกันตาเปลี่ยตลอดยาเลยจะมาเมียนบุตรมาเปลี่ยเรามาส่วนเอรีเปลี่ยหาจีโซเมอ๋อเปลี่ยตลอดยาเดล่ะอุปโภคเต็งดี แต่มีเงี้ยหน้ากูมาจีบไปเปล่าเลยเจ้าจีกูเลือดพับเพียกไก่งาเชิงซานี่เลยเอรีเปล่าเลยกูฮ่าหัวเต็มไปเอามาตุ้มเหนียวท้าไรเดกูรอมาชีรอบูไปดูไปว่าอยู่ไรปีสุรากูเลยจะมาตีเลยอพูจีก้าพามาเปียมาเปล่าเฉยใส่ใส่ในเจมพีมีมีจูนลอนท้าต่ออพยกูเหวี่ยงขันเลยเฉยเลยเจ้าจีกูตาเต้าแหลมเหนียวแหลมในจีนี่เลยอุปโภคเต็มมาเอเจ้าเต้าท้าเลย ลูกเอาหน้าอาจารย์สีใส่กุมโยชิดูเฉยเอี่ยมูเปลี่ยนลูกเอาหน้าลุยตั้งใส่ในใส่ทับเปล่าในตัวจะอุปเชิดมิมีตมีดีมิมีเปล่าตู้สว่าเท่าอยู่เซงก้าเนี่ยเวตาอีตัวเปล่าตีหูเทนเลยเดจะหน้าเราอ่ะอ่ะจะข่าวว่าน่าลาบีรอลูกจะยาวหาดูเท่าจวนตูปีงามยี่เรามาจะส่งตะคุ่มโยนี่ละอ่ะจุยเดตีละนี่แหละที่เราอ่ะที่ลูน้ามาชีเดคันนี้ที่ที่เจ้าเนี่ยปัตตาบี นี่เงาไม่เปลี่ยวเปล่าน้องงาตู้จีรอนี่นู้นพาเราเดพาวัดเดสุราตีอะไรงามีบ่มางาตู้จีระอภิสิทธิ์ละงาตู้จีโลงามีเรามาตุยเรพิสิฮะงาพิสิปอเขาเดมาละอภิอภิพาเวเปลี่ยวเปล่าที่เปล่าหากูกันตายเปล่าเว่จะมาชาปีอะไรตุยยังตุยมาตุยยังจะมายีเรคงเส้นปีตีไล่มาเว่อุปโภคเต็งดีเจ้าจีอุปยิ่งชาไลเลย อเมียวเมียวพองพองนอสกามยาพี่เล่ไปวิปโยลีเลยเอ๋เลยที่เปล่าเลยกูงาอยู่ไรเดบ้าบิวตะร้องกว่าการตาตัวประตูเอาซาตัวงาพานาเลยมั้งเลยเทนูกะไปเนี่ยจู่ลงเนี่ยเปียเช่าในลาเบ่ที่เปียสีกูงามยีเรกะงาตู้อยู่ไรเดงามยีเรกะยาเรียเปียสีกูงามมาไปเองประตูไปในที่ตะโถงามยีกูงามมาตู้ยาบุละงามยีเรกะจุยละงามมาอยู่ยาบุลุเปอุบลีกะสู้เดเลยอุปโภคเต็งอีเส้นจีมีอากา ก้าวหน้าไปเลยที่อาอุบลเนี่ยใกล้หนีไปเลยตัวดอมาเปลี่ยกะเปลี่ยนยังยังยะไม่อยากเห็นชีเรสเซนตีรอเมลูเชิงชาวตัวอาคาตู้เซนจีมีมาอาลงพิสิพยากรตัวลีเลยอุปโภคเต็งหามิมิตมิสิกุตีเลยแต่ส่งตะคุ่นเล่าต่อเมลูพยองเล่าลายมาเจนตอมาเปลี่ยพิเตทุกจังเซนจีเซนเลมยาเท่านี้ต่อเลยตู้เจ้านี่เลย งามยี่เรามางาตุยเรียบพิสิพิโตเลยชี้สิรอที่พิสิวเนี่ยเปลี่ยนยาสียามะนี่ลูกเจน่าส่วนงาบามสูชาปีเกิดอะไร
Tipalego, nga hoho a shape piapwe yonshin, umya pisi ma, we sangajane pound hare, hodi ma jok, we nase. Upo teni, mimi ate ma, we saku seda na yaku tole ye, mapale a pi lite. Pound lu yare ng wego, nga akong tompi lita, the chape janore. Eri de chene, the yokasa wine went kaswe lita, we nasa ngaja nangere. Eri donga, nga kang kong bilu po. Kai, we nase yubi. Umya pisi ma, pale twa yuji, nga ga lulai de pio. We ngaja pura guro, a tu twa lu pio, chala. Mapale di, tapin te chet chalai pi, we nase gu julia, umya pi mamba se no, yoshin yong patu twa twa li de. Upo te nga, kazawi nai nong we le kong. Tamiga le, a pe pitu ta ko manti nevi pit the pit. Shote ya pagu lo ya mamma di be, kitam ya malonga shet tiny lai mi de. To now, Jajigo chirang ma kaiwi, tebo do pitin bilin. Mimi le, tebo do tewi, a jepaline ma jetta quang navy, tau lai li de. Yoshin yonto, mapale shout dwato a car. Umya pinne mong basing ha, a pino kita tatwani kai pia. Padugo mia matuyachi. Dudo neo salome, nanessa a dwe, chapio sergeant ma salia. Mope the yeza we sergeant pit, nanessa masabe nidi gam yare. Shakule duduha. Temo komani kuzale tan twa yi, a pian kayi a dwe, temo ka shopo yan ne, a kay yi, temo lama a chong yashi ka yu kay yan, twa twa cha jin pi de. The pi du ma jone, mimi sala ni tan jin pi, a miyama yabe, a chuita a patimigo di shi yaka, a yenzalo to joma, nyan nine the lam yanzwa, kwa twa jin jare, yoshin yong male, chow tui de se leya shi de. Danyare, mong ba se ha. Lunge de yau piti a leya. A ya mulia, say nyan lem yan ne. Mimi rukan, di lang makao yam a la soga. Shoshin piasa ku, shine nap piasi pi lai de. Umya pi ne mong ba say ha. Then mo kuzale ne tris on piwi. Tipin shim yama pia leya. Shote yong tu pian la chari. Mong ba say ma, say tu leya shiri. Shoshin yong piatin lai to a ka. Mimi a dwe, we san na jata a patine. Umya pi remu. We nase lao shi di soga. Tung we pit, chong chong lele ni nai di di hu. Mong ba say ah, wa jwa pyo su leye, say ji le ni le. Shwete yo an ni to chinka mi ja to a ka. Duro ah, mapale sao ni di go dui ya le. Mapale ha, shwete yo an nao pet, tit dong da dong morin. Shwete yo pa go, nyan na biwi tai ni ya. Umya pi ne mong ba say no, la ni di go mien to a ka. Tai ni ya ma ta yu, lagao nu tan to a li le. Shwete yong an nito yao to a ka. Mong ba say ha. Shwete yong neto wen to a ya. Umya pi te yao ta lin. Jian le ye. Mapale a sao ni de. Mapale ha. Saka shi shi pyo mani be. Ngwe saku se dan na yua ko. Umya pi a lan pi pi lin. Pale go down li de. Umya pi ha. Ngwe saku miya go maju be. Shote ye an o to a mu uya pi. Mimi namale jang pyo ya. Mapale ha. Mimi pa gen. Maja mi ga. Pale talong pound ha jang. Shaku pian jui lu jang pio piare. Umya piga, tu ba ma mati ya jang. Upo te ma, nizin yesa, a jam muni tu te yao piwi. Tu pio to zagam yago, a ju te yao is a ka ke tu ta, ma yam yi pi jang. Mimi di, ma pale ju la tong win na sego, la pipi ma tu lu jang pio le ye, shwate yon ne tu win to ali de. Mong ba se ha, shwate yon te night time wi, pian patrin pio su ni to zagam yago. Na tong lia shi ya, da cha dwin, pale hu to zakam yahu jaya re. Minkali di, umya pi a, we na se pi re. Don't know yi pi zakap yore. Toda le twani re. A pe a chong ya chong ma le lu, mong ba se tri toli re. Yuji da lule mong ba se ha. Kanata se gula yare. Cha cheme a pi u tui mi re. Umya pi ne minkali di, pale talong a chong u pio jare. Minkali ga, umya pi a, we na se pi re. Hobi, umya pi ha, minkali a pi upo ting, a jam muzin, palego we lai lai me. Minkali ha, shaku la yu palego pian downe. Toa ka mong ba se ha, nana yi lao ka, mimi a umya pi, ling le le pia pio su ke di u tadi yare. Umya pi ga, mimi ya shi dong win na se pi, pa ma su we yu tua nang jang pi, mong ba se a pio pia ke re. Mong ba se di, shwete yo ne re, tiny mye tiny lai lai ye. Mapale sik piaswa trakwa dwa do a ka ma. Ta yu, umya pi si do dwa li de. Mapale ma,
เล็บแผลยังจะต่อล็อกกาจีโก้ใส่นาเลยทว่าตัวดีโก้มองบ้าเสียจะเช็มยาจีไหลไปหนาวอุ้มยาเพี้ยเนี่ยยันจะเช็มใส่เลยเด้อพ่อเป็นเลยเพี้ยเป็นเลยอุ้มยาเพี้ยฮะนับผู้เนี่ยมีข้อมาช่วยมีอุตตุยเปลี่ยเลยคุณน้ากันเว้นเสียเป็นนี่ละก็บาลูกผู้เลยอ๋อคุณน้ากันเว้นเสียฮาล่ะก็มาลีเลยอยู่นี่เทมาเย่กูเอ๋ทุกทีนี้ยากาทว่าตัวบ้า สิ่งอื่นเว้นเสียอยู่ตัวว่าสูรุขมยานี่ละเบ้มองยังอ่ะพามยาสูจินดีลุเลยฉันเอาอากงตีบาร์เลยบ้าอาสากะส่งที่ตีบาร์เลยนาวปีฉันเอามยาสีเนี่ยเลยตีดีช้าช้าเนี่ยมาเลยอ๋อมองบ้าเสียงอ่ะพามยาลุรู้ขมยาอุปโภคเต็มสิ่งกับเปล่าจะลงอยู่ไรตากุลีขมยากะขมยาสีสีเรื่องเว้นเสียทบีเลยฉันเอามยาไรตาเบ้กันอุ้ยนายเอาสูตรกังพะลุลุผู้ลาจาระ อุ้ยยาทาร์เปเล่ฮะจันโอตัวว่าไซเนสูบาร์โรมาเปย์เนาะกามาลีพักกันจันโอตัดที่เวงขามาเบ้มองยังอ่ะตัดที่เวงขามเอลูอุ้มยาเพียฮะเนี่ยลองพิวเลียพิวเลียเอลีกามาลีอ่ะตู้เปเล่ขมยาอยู่บาร์เอสูบีเซิงกังสีตัวใจเนาะจันโอว่ากามาลีพักกันนี่บีตัดที่เวงขามาบ่อุ้มยาเพียฮะจะเช็ดด้วยเวงงี้ไม่ตัวเลยมองบ้าเซิงอุ้มยังเลี้ยงยังจีนมาเปเล่ฮะที่หลังเจ้ายังมีตัวเลย อุ้มยาเพียอพูเรมูมองบ้าเสียงฮะมิมิอเมหูเทมมาทากเลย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 มองบ้าเสียง
ดีลูกสาวเลยวิ่งมาซาจาราปอคุณที่มองเห็นปอมาจับเปล่าก้าวหน้าเกเรสุราเลยมองเห็นอดีตเว้ยคงจะอยากพิจารณาเลยมองเห็นงูเงี้ยปีรอพ่อหน้าพ่อพี่ราพี่เนี่ยพี่เด็กค่ะอันนี้กูมองเห็นตัวยาสีเม่เจ้าเลยมองเห็นปอดีทำมาก้าวหน้าบูดีลูกสาวเองคุณจะนอรู้มวยอัดจ้ะเชื่อใจอ่ะอ่ะเปลี่ยนสีกูอุปบ่าวตาอุชาปีอะไรเม่แนวปีรอตั้งแต่เป็นมิวลากูเว้ยจะนอรู้เปลี่ยนใจเม่ ท่านจะมาเอาอุ้ยมองบ้าเสียงอ่ะติดตรงหัวเล็บเพี้ยบเปียบีทางใครเนี่ยเจ้าสีมาอุ้ยเนี่ยงาเสียไม่ใช่บุลูเจ้ามันเยี่ยมาบูที่อุ้ยฮาเลเจ้าใส่ทุกทารีอุ้ยเยี่ยมไหมอุ้ยอุ้ยยังอุตตาท้าบ่าวจะนอรู้สิ่งสักกูเลยที่เธอใส่ยาออกมาบ่เพื่อไม่ให้อุ้ยยาทารีไปเลยงาสีมาคุ้มไม่ใช่เดียวที่เป็นทุเรียนเนี่ยมางามเยี่ยวทารีที่ไปเลี้ยงงาไปตัวเนี่ยงาที่เราไม่ปั๊มละลาท้าเพี้ยตัวพอจี้อ่ะ พ่อลาเบียมีคุณนี่ตัวพ่อรอตอนเรามาเที่ยงเขาเดินไม่มาเลยเนี่ยเพี้ยเพี้ยมาเราเนี่ยเว้นลูลูตูเชียงกงมาตัวยาวงานเลี้ยงมาเปียบบ่าวเอ้อุปยอร์มาบีมาปอกายยันนี่จ้าเราอุ้งเนี่ยจะนอตัวไหมมันไม่แน่เนาะเอ้กว่างานไรเขี้ยบ้าไหมเลี้ยงเมื่อเรามาเจอเลี้ยงเนี่ยอุ้งยาเพี้ยยิ่งล่าเจ้าเอาเจ้าน้องเพี้ยจีสุยาบ้าเสียงานมาเลี้ยงมาบูอุ้งยาเพี้ยดีมาเลี้ยงบีตูดี เนี่ยมาที่ไทยมาที่เพื่ออะไรสิยาแต่ยี่ไอ้อมีสูงกาไอ้เจ้าก้าวหน้าเต็มเอาตัวตัวเลยเย่เล่นนี่ลีเดมองภาษาเสียงฮะชอบพัดตัวทั่วลาเคเลยเย่แต่ยุ่งใส่แต่ใส่ตัวเว็บปีเลยอ่ะตัวคนละมาชีเต้นน้องท่าเกตุจำยามยาเช้าโตงั้นมันทูด่าตลอดกูเวลีเดอาการเช่เนี่ยมาเว็บมีอ่ะตัวกะลีอัลลูรีมองการตาดีเนี่ยเป็นเลยเต้นเวงอาพันยันอ่ะตัวไปเล่นหูยามา สาวๆเต็งเลียเปลี่ยนลาปีนาอุโพเต็งเองพัดตัวเช่าลาเคลียยี่กว่าละเดชิช่วยเทยอยู่น้าตัวเจ้าตัวอาคาช่วยเทยอยู่เนรินสุญญ์สุญญ์เนี่ยแต่ยาวตะข้องอชีอชาสกับพี่ตามยากูใจยาลียาอาจารย์จ้าเลียนจ้าเจนอุ้มยาพีเนี่ยมังบ้าเซิงพี่จังตูตีเลยกันน่ะอุกาเป็นตูตีอุ้มยาพีเนี่ยมังบ้าเซิงโอมันเนตเตชีมังกันตามาเนียจักการ์เรนอัตโตสัสสุดูพี่ยากา ตัวรถจะขับย้อนนี่ดีกว่าเชื่อเลยน้าท้าวเนี่ยมีเลยตัวน้าท้าวตัวเลยตัวรถย้อนสูนี่ตัวจะขับยามาไม่เตะกวยชีมองกันตาฮะอาจารย์เงี้ยชีตัวตัวเลยเต็มเป็นเงี้ยกวยปีจีบยันเลยมองบ้าเสียงเนี่ยอุ้มยาพีมายันน่ะเชื่อใจเชื่อนี่เลยทุนเอามองบ้าเสียงฮะอุ้มยาพีอีเล็กกว่ากันปีเลยเต็มเป็นทุ่งทัดตัวเนียสีตัวทัดตัวเลยมองกันตาฮะไปกงงมีบริเวณปีชาเก็บปีนา
Turu nao tu lai toa li re. Maung ba se ne umya phe ma, chu cha to kai sa ta kuku po pao la vi ta, to re tu wen toa di hu, tu ta thi cha yu sa le ye. Tu chu cha to kai sa ma, abe kai sa miu miya bhe ni hu, ti lo ta phe, tu lai khe jen phe te. Maung kan ta ha, pen le re duen, ata mui wan chong sha tu, phe ya ga. Aji ke tu, ata ma cha ang toa nai ne. Ti jen cha jen se po le, tu duen, na le pa po pao la le ye. Ugao nao se duen le, nyasi nalong po la tate. Maung kan ta ha, che tan ngu pan le ye lai khe ya. Nao song, che tan ja toa to akha, tu go go, te bin chong ta ku phe kwe le ye, chong miao ji shu li de. Maung ba se ne, umya phe ha, te bin ta bin ne, ma lan ma kan nuen thang le ye si ya. Maung kan ta le, she tu ane nge tu yi ji de. Umya phe ga, la u thang cha de. Kai, xiao bi maung ba se. Maung ba se ne, miena chen san vi wen thang zin piore. Kai, xiao bi. Ti e xiao a xin u pi le ang xin ma ve hou la. Maung yin a, pa le ha. Maung yin ne tawa sa ne lu piore. Tha lai to. Tha vi me, ku ngui ga, chou ngui maung ye. Ti ro, di ga ni a piang sa ye gu, chou ga ve khan me. Ku cha lu pa le xiao no ma, a miya gu tha wa kwe ra po. A ku chou ma si re ngui gu ba te tra pi kwe me so ye no. Ma te ya vi wu. Da ke so di ngui ha, chou a yin sa ta re ngui ve. Kao ma vi u da wo po. Chano le, di lao ma xiai ma wu. Di za gao nao ma piyo cha ya ang hou la. U ga da pa le u yiri ya ra lo ye no, da ve. Niu lao piya mu atra ha le, te yao ngui ta se zi ma kou ma wu. Kai, pa le tu ya ao. E li, pa le atra se cha, chou pe ma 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 miu tha wu. Chou ee te ma asen si da ve. Kao ma li ne za ka piyo ni do nga le, chou ee te ma ve. Kao ma li, pa le, sa to za ka miya go, cha ya di ne. Maung kan ta ha, she gu atan tuhi ji lai ya. Umya phi ga, mimi eite ma, wakon phi thuk ta to pale gu yu bi. Maung ba sen a, apya ne song li de. Umya phi ga, wakon gu li bi nao, lapa wawo rin, pale gu ting vi, maung ba sen a apya de. Maung kan ta ha, matong ma lo, chao yuk pa ma, nye ne mi de. Maung ba sen di, lata pa phi, ngaman tu ta gu yu thuk lai bi lin. เลี้ยดเพื่ออาจวนอุ้มยาพีกูอาคงทุไลยาเจ้าเดียอุ้มยาพีกาช่างไล่ตะเพี้ยมาที่เบอาหลงวิเล่ตัวเลยตู้เย็นปัจจุบันเลยจะส่งตะคุตอลันน่ะสู้ใส่เนื้อดีกูมองกันตาเงียบเลยเลยคุยมาตาเตะไปรอกว่าหูอุ้มยาพีกาอ๋อเหตุเบี้ยวสูไลเดมองบ้าเสียฮะรู้เล่นไล่ปีนาวอายุวิทาเลยอุ้มยาพีปองเชงูท้าพีใส่ไลเดอุ้มยาพีฮะ ไม่มาเดียวออกตะเกตุออกเลยเล่ตัวเลยทัวร์คาร์เรม่ามองบ้าเสียงฮะท้ากูไก่เหนียวอยู่ยังสีจะเพิ่มไม่เลยตัวเพี้ยปีเลยอุ้มยาพีเจียนปะกูเตะเตะเชงาจะอาทูไลลีเลยลูนเนี่ยวจะเต็งเบามาลีมันเนตตาตาเล่าอัดเวมาเพี้ยเดมองบ้าเสียงมาอัตบเปล่าเลยสีเบบีอุ้มยาพีกามาจงมาเล่าเนี่ยตีเก็บหูเทนีบีมาเจ้าเดียตะเพี้ยนจะเชื่อชูย ดูกุยกาลันนับพี่อายุท่าเลยปัจจุบันตัวมีอาเจ้าลาเลยขณะมีอาเจ้าตัวอ่ะค่ะน่าตุเปียนเลยเลยมองบ้าเสียงสั่นท่าตัวเล็บปอดตัวอู้กางจ้าปีเลยมันน่าเปิดตัววันเลยเลยมองกันตาฮะใส่จีนีปีน่ะอุ้มยาพีอัตเปียวตัวตัวอ่ะค่ะมาอันนี้ตัวกัจจีเลยเลยมองบ้าเสียงอ่ะอุ้มยาพีทุเลยตัวลันนั่นมาลันตัวพี่วีอัตตัวชัดตลอดอู้มาเลย อ่ะพี่เกตุช่องท่านนี่เลยอ่ะอุ้มยาพีดีรู้แต่ยังอาจารย์เนี่ยจะเมนต์แต่พิลูทามีหูเทียร์เลยมองกันตาดีอ่ะลองนั่งลองหูกันด้วยจีสูบีน่ะอุ้มยาพีอันนี้เรื่องจานี่ต่อไปเลยกูเกาอยู่ไรเดทุนน่ะมิมิลาวาบอกเรื่องเจนจีเลยเกามาเลยเกามาเลยหูอุ้มยาพีพิจารณ์หูมิมิน่าเรื่องจ้าเลียเป็นสีดีเลยมิมิลาวาบอกเรื่องเจนท่าต่อไปเลยมาเลยมิมิเนี่ยมาไปเลย อ่ะดูเหนียวท่าดีเปล่าเป็นเพียกามาลีหูสุยานัยอุ้มยาพีดีมาเปล่าอาชีวะจังจุ้ยมีเลยตัวต่อเอเพจ้ามิมีอีเปล่าดีอีนี่ยาตัวเชียวยาตันนี่มองกันตาดีเปล่ากูไกลเลยจ่อเรียบเฉยวิอุปโภตินเจ็บผัดตัวยีลวาลาเคเรอุปโภตินเจ็บตัวเชียวตัวอ่ะค่ะเปลี่ยนผัดจุ้ยนี่ตัวกูมีมาจุ้ยเฉยตัวดีเฉลี่ยน่าทางเปลี่ยนเลย
ผู้พูดเองเอเชียมูบีเอพยอนี้เฮาตังอูจ่ายอะไรเอามาช่วยเองบอกตัวจีไรต่ออาคาแม่เปล่าเอตต่ออาคางูมีอะไรอาคาเนี่ยเรื่องแม่เปล่าไม่ใช่สวยโจกเลยมาเลยอาคาไหนยังใช่ว่าช่างเลยจะเช่าหนึ่งใช้สวยทาร์เลยมองกันตาฮะสวยโจกเลยกูจีนี่ดีอาคาสวยโจกเลยดีอาตาวันลาวีมีอาสกับพยอนี่ตะเกตุเทียนอะไรที่สวยโจกูแม่เปล่าเพิกาจัดนี้ คุณจะรอแม่เปล่าบ้าจังเส้นยืนนี่ตันนี่อุปโภคเองก็คุณจะรอเอเชียตาผู้ประสานจริงวิไล่ล่าจีกันละมองกันตาฮะเจ้าบอกตัวจะเขยิบแม่เปล่าอาการในตัววันลีเดช่วยเส้นสวยจูอับเพียงอาชามีดีพิเศษมีแม่เปล่าเวทาดีกูสงสารลุยอาการในตัววันจีจันพิเดตัวดีแม่เปล่าเอียกูหลังรอจีสูเลียพี่เอาจันติดตาบุกเลี้ยวจุยลีเด ติดตาบุกเลี้ยวเก่าอยู่เลยอ่ะเปลี่ยนตัวทั้งหลายปีเลยเพื่อนจี้อ่ะเปลี่ยนทุกตัววากงเมื่อสิ่งนี้ติดกูจุยอาเปียเนี่ยมันบาดีมีเปลี่ยนเทมอยู่ท่าตัวติดตาบุกเลี้ยวเป็นพิเศษตัวดีติดตาบุกเลี้ยวอ่ะเปลี่ยนโน้ตลบไปหลายปีแล้วจำยาวลีบาจีวีท่าเสียอ่ะอาการเต็มเลยมีผู้เอาเงินวานในจุยวีเก่าอยู่ปีเลยเจ้าบอกมาเส้นเกะเช็คเห็นติดเป็นจีสีตัวตัวเลยเลยตัวเลย มาเปล่าแก่ตัวเป็นทุพพอจีเปียเน่ป้ามามาจุยตัวอ่ะค่ะท้ากูเตะต่อมีนพัดตัวลูกเปียไหลปีเลยแล้วกูมีสัวสูเลยมาจะยังไหลเด้แต่พันท้ากูเปียอยู่ตัวเก่าเด้จะส่งเตียวโตตัวหามองกันตาอามีมีเลยเตียวเทป้ากูมีกระซานีบาเลหูจุยมีมีพี่เด้เส้นเส้นเลยตัวดีกระซานีเด้เตมีเนกระซานีดีมาหูล้อแก่ยืดา ทุกเช้าหน่อยตัวดีมาเปล่ากูจุยเกมูมาเปล่าเชิงกูคุยวิอาเต้กูเป็นทุกปีมีพี่เด้มองกันตาฮะท้ากูอาเปลี่ยนเปลี่ยนหลังหลังจีเลยอ่ะอายุกูใกล้งาท้อตาอันเนี้ยเปลี่ยนจังสว่าทุยวิเป็นเลยเทตุเรื่องเปลี่ยนไหลเลยเด้แต่มาหกอาจจะไหนเป็นตู้ท้อตาดีอาเจี๊ยบเขยวิกูเต้เป็นหมอไหนเปลี่ยนเลยเป็นเอาแล้วพอเรียนยันหาเจนเลยงูเลยเด้ มิมีอัตตาจำยาเช็คเห็นน้อตัวฮะมิมีอาติสาเผาเขวีตัวฮะเปล่าเอวเผยพัดละจวนยิ้มยิ้มสู้กันทารีตัวตัวฮะละเทเรนเปล่าเอวกันทามีดีกูอามาเหม็นเช่นชีท้อตาเลยจะซาจะซาปีตัวปีน่าอัตเต้นนั่นลงมาอากวยจีมวยวิจังเกเรมาเปล่าฮะมิมีปีสีกูคุยยองชาเกเรทุกทุกพิบยาตีมา มาพี่นายน้องอาจารย์จะคู่กูเจ้าไม่ยอมจีอารมณ์ยี่เกตุสิเลียมองกันตาสิจวนปูหลังเลยอ่ะมาชิมมาสั่งขันนี่อะไรมาเปล่าดีจะเก็บเป็นติดสาเผาเขียบีลูกมองกันตาเทนเลยมาเปล่าฮะมิมิโกอีจะใส่จะดีตาพี่นี่ดีกูคู่มาตีอะไรเช็คเงาหมูมาเปล่าอาจารย์หมูเชียงพันยังขาดาเส้นรามีเลยเส้นรามตัวเลยมิมิโกอีจะใส่จะดีตาพี่ดีกูรอจะดีมาทามีเช็คคู่มาเป็นตัวตีเลย ตัวดีท่านยามาท่าวีตะโกนลงสั่นๆตรงนี้เต็มเปี่ยมยาเอามาเพียบเปลี่ยนลาเกียมีเลือดตัวเจ้าตัวค่ะซ้อๆก็ชาชาเกตัวงาพันไปกูจุยลีเดมองกันตาดีพากูมาตัดดีไม่ยาเบไปกงงูยาเล็บพิเกาเลยเต็มเปี่ยนท่านเอามาเป็นเลดจิงเพ่ตองสีตัวตัวลีเดไม่มีย่อยเนี่ยมาเปล่าอปอเรนดาใส่ยาวนี่ตัวมองกันตาอางาพันไปดีไปกันพิวเลยตองเปลี่ยนตัวตัวยัง ลงสอนนี่เลยตัวตัวเองเป็นเลยจริงเพ่เจ้าสองตัวเจ้าเกียดีมาจากที่ตะเพี้ยเป็นเลยเปียมาปกติเยี่ยมจีพี่เลยเว้ยอันตอนนี้ยังจีจังนี่ลายยังเสียตันนี่เลยมองกันตาฮะจะพัดตัวเล่ไหลต่ออาคาเจ้าสองอากวยเรียนเชื่อเลยเลี้ยงพี่สบายมีพี่วิลุยนี่ต่อมาเปล่ากูมีเลยเลยมองกันตาฮะไปกูเตะเปียมอตัวพี่ชามีเลยมาเปล่ามีนาดี มองกันตาพัดตัวเล่เลี่ยสีเลยเนี่ยสีมีอะไรเลยมองกันตาอาจีเลี่ยสีเลยมองกันตาดีมาเปล่ากูจุดต่ออาคาท้อตาทว่าลาเปียเนี่ยฉันกูปล่าตัวท้อตากาซ้อๆกาเกตุตัวท้อตามีมาหูจอบีซ้อๆกาเกตุใช้ลุนนั่นลุตัวท้อตามีมาหูอันนี้ก็วิยันนากูสีจีลุตัวท้อตามีพี่เต้ตัวดีมาเปล่าอันนี้ตัวก็ตัวปีเลยเพ่พัดละว่ากูพี่เลยเปียเลยมาเปล่า มองกันตาสู้ใส่จีนี่จริงอูขันยาตะเพี้ยตะโกลงจุยจ้ารอมีเกตุสิเลีย
Lawaboreng, Palego Mienbian no Aka, Dru Tao Leye, Maunganta Yi Chirago Paiwi Nguli De. Uganta, Jama Ako Tibare, Tabi Men Nau Janibi, Jama Api Shubiro, Ashe Pia Yonga Lurigo, Shaun Lai De, Olu Wawa Siga Jama Pian Wai Di De, Tabi Men Dilu Jiga, Jama Go Leng Lute Tila, Api Li, Api, Api, Jama Ne Ko Ganta, Ponyaga Pale Miu Nirago, ตู้เมียนากูกูกันตาเหี้ยเช่นเปลือกูจะมาอภิยูปีย้อนสามีบีสุราจะมาตีรอจะมาเลยเช่นเมียนากูเช่นเปลือกเล่าจีนายโนมาเล่ลูกจะมากูจะมาส่งเสียงบุดีนี่หากูลาเกล้าเบ้มองลูกดีตาลายจะมาเยเรเซนตีไล่ตอมเอจะมาฉลาดจีเอมองกันตาฮะมาเปลือกพี่ตั้มยากูสู้ใส่หน้าเท่านี้เลยมิมิใส่ตีเลย แต่พี่เปลี่ยนเลยล่ะเลยชุดที่เล็กเท่ามาเปลือดีเต้เป็นหมอตัวจ้าตัวเลยมิมิเสียงเรียนเจ้าหนี้ต่อมาเปลือดฮะฉันเห็นอ่ะมาเปลือดเป็นพี่เต้ตัวต่อมิมิใส่จุงก้าเต้เรียนล่ะต่อมาเปลือดอ่ะพี่เก่งวิทยาศาสตร์ก้าวล่ะต่อมาเปลือดก็เลยพี่ตีหูเทนเองมองกันตาดีงงเลยอ่ะมิมิชีเราโก้พัฒนาต่อมาเปลือดอีเล่มยาวกันวิทุไลเต้มาเปลือดีมิมิโก้ มองกันตาอีเล่มยากะสู้กันเลยยูยาจะไปทุไลต่อค่ะทุกโกกเลยมาทุทุปูปูพี่ตัวเลยอพยูยี่ตัวกเลยตะโกลงพี่ยี่เชิงตัวตีโกเลยตะดีพิวมีเลยมองกันตาฮะมิมิพากันจีโกอพยูมาคุณโลเชวีมองกันตาดีมิมิอาไปไปทาร์เลยฉันเห็นอ่ะมิมิอาเล็บพี่มาจูบูต่อมองกันตาฮะมิมิอาเชิงเชิงอันเลยไปทาร์เลย ดีเลยสิโตมิมิจะเป็นยากุเลนนั่นเลยสิเดมาเปลือดีแต่พี่ๆเนี่ยหน้ามอเลยมองกันตาอีนกข้างมาเลยแต่พี่ๆเอาตัวเส้นลาเลยนับผู้มาดีเนี่ยลงเนี่ยลงมาดีนักเขานักเขามาดีนกข้างมาเปลือยมามูไม่ตัวตะเกตุพี่ลาเลยจะเข่งอ่ะตุโรดีกี่เลต้าอชิโกมาตีไปจะคู่มูตุโรน่าอุจโล ตีจ่าเบบีกี่เลต้าอชิตีตุโรน่าอุอีกูมาชุดเดียบเป่าพวาลาเลยเงี้ยเส้นตองจีคลีบวากะปาลาเกตอชิมยูเซตีปูซุยดูข้ายาวยาตออังเวพิลละกาวพากันจีอีอยากจะเว้นมาเกนอ่ะมุอีเจี๊ยพิลละกาวเช่นเช่นอชิปเป็นสีเป็นมาจีพิคาอ่ะพูมีอ่ะป่วยมีอ่ะหุยซาลาเลยอีเกตุชิตุน่าอูมองจีเมเมดเวจีนูซัว เบจิ้งเฉินยูไทยในจ้าปีแต่นายเล่าจ้าตัวอ่ะค่ะมองกันตาดีอย่าเล็บพี่มาเปลือยอีกข้าวผัดท้าไหลวีกูกูชงไหลเลยเพลเล็บพี่เต้เปลี่ยนเป็นจ้าในตัวเปลือยกูเกาไหลเจเปลือยลงลีมาซอโซกาจ้าในตัวนี้ยาตุ่นเล่นมันมีจะมีด้วยเจียงพี่ข้าไม่มีอะไรทุเปลือยตีเป็นลุงนายเอาอาล้อบ้าจะสิเลยอ่ะตีตะเขวี อุโพเตงโอเลตะโคอพิโตยาวสีเกวีมาเปลือยอัตตะโกเป็นเตียนจังเกตีเลยอภูมิยาสวะไทยแดนเลยล่าเลยล่าเลยมิวจีดูมีอีเลเวนเนี่ยปนัยยามีเปลือยมิวพิเตตัวต่อโจตากลีมองกันตาใส่จวงกาเตี๋ยสีเป็นพี่วีมิมิเล็ดจวงมาทาลูรอบีตัวดีเปลือยกูเกาอยู่หลายปีเลยทายามาทาเลยมาเปลือยหาตัวปะคงหัวจวงเลยเจ็ดเด ทีเดียดีอาตามไปเลยแต่ยุ่ยยุ่ยชีตะลานี่เลยมองกันตาดีเปลือกูชีเรตุปิชาลายาเปลือกลีมาชีเรเรนส่งส่งยกตัวปีนาชีเป็นเรนช่วยเอาหันนี่ต่อชีบวกคลีมยาตาเจียนยี่ลีดอตดีตากระร่างอสูงวิจัยมักเกษมาเสียตากระร่างอสูงอีตาเลยแต่พี่ตูมาเปลือกสูเรวิจูตุเลยที่นี่อามาเวปิสมาวี